الدين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ކޮވިޑުގެ މި ހާލަތާ ގުޅިގެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހޯމަ ދުވަހުން ފެށިގެން ބުރާސްފަތި ދުވަހާ ހަމަޔަށް ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖް ނުވަތަ ޚާއްޞަ ޕްރޮގްރާމަށް ދުރާ ގާތުން ބަލަމުންގެންދާ ހުރިހާ ފަރާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އަދި މަރްޙަބާ ދަންނަވަން. މިއަދުވެސް މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކޮންމެ ދުވަހަކުވެސް މުޅިން އާ މައުޟޫޢަކާގެން އަޅުގަނޑުމެން ބައްދަލު ކުރަމު. އަދި އޭގެ އިތުރުން މި ހާލަތާ ގުޅިގެން ވަރަށް ގިނަ ވާހަކަތަކެއް ވެސް އަޅުގަނޑުމެން ދައްކަމު. އާދައިގެ މަތިން އަޅުގަނޑުގެ މިއަދުގެ މި ޕްރޮގްރާމްގައި ވެސް އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގެ މި ޚާއްޞަ މައުޟޫޢަށް އިންސާފުކޮށްދިނުމަށްޓަކާ ދެ ޝޭޚަކު ވަޑައިގެން އެބަ ތިއްބެވި. އެގޮތުން އަޅުގަނޑުގެ އެންމެ ގާތުން އަޅުގަނޑުގެ ހުރިހާ ބޭފުޅުންގެ އުސްތާޛް މައުމޫން، އައްސަލާމު ޢަލައިކުމް. އަދި އަޅުގަނޑުގެ ވަރަށް ގާތް އެކުވެރިން، އަޅުގަނޑުގެ އުސްތާޛެއް، އަދި ހުރިހާ ބޭފުޅުންގެ ވަރަށް ކޮމަން، ވަރަށް ފެންނަ މޫނެއް އަޅުގަނޑުމެންގެ އުސްތާޛް ނިމާލް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. އަދި އަޅުގަނޑުމެން ކޮންމެ ހަފްތާއަކުވެސް 5 ވަރަކަށް ދުވަހު މި ގެންނަ ޕްރޮގްރާމުގަ، ޕްރޮގްރާމަށް ތިޔަބޭފުޅުން ތިޔަ ދެއްވާ ގާތްކަމާ ލޯތްބަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ޕްރޮގްރާމުގަ ވަރަށް ޚާއްޞަ މައުޟޫޢެއް މިއޮތީ. އެއީ މި ހާލަތާ ގުޅިގެން ވަރަށް މުހިއްމު ވާހަކައެއް އަޅުގަނޑު ދައްކާން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ކުރަމުއޭ. އަޅުގަނޑުމެންނަށް ވެވެން އޮތް އެހީތެރިކަމެއް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުއޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ކުރަމުއޭ. މާނައަކީ ސަބަބުތަކުގަ އަޅުގަނޑުމެން ބަރާބަރަށް އެބަ ހިފަމުއޭ. އެހެން ނަމަވެސް ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް އުނދަގޫ އެބަ ވެޔޭ މި ސަބަބުތަކުގަ ހިފުމަށާ ހިފައިގެން ކުރިއަށް ދިޔުމަށާ. ދެން އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވޭ ކަމެއް އެބަވޭ. އެއީ ސަބަބުތަކުގަ ހިފައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާއިރުގަ މީގެ ނަތީޖާ ފެނުން ލަސްވުން ނޫނީ އެހެން ގޮތަކަށް ފެނުން އަޅުގަނޑުމެންނަށް މާނަކުރެވޭ ގޮތުން. މާނައަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް މި ސަބަބުތަކުގަ ހިފައިގެން މަސައްކަތް ކުރަމުން ދާއިރުގަ އޭގެ ރިޓާން ނުވަތަ އޭގެ ބަދަލު ސީދާ ވަގުތުން ވަގުތަށް އަޅުގަނޑުމެންނަށް ނުފެންނަ ކަމަށް ވަނީނަމަ އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ހިތަށް އަރާ މީ އަދި ސަބަބުތަކުގަ ނުހިފެނީބާއޭ. ކޮންމެއަކަސް މިއަދުގެ އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ދައްކާލަން އޮތް ވާހަކައަކީ ސަބަބުތަކުގަ ހިފާ ދުޢާ ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. އޭގެ ކުރީގަ ޕްރޮގްރާމުގެ ފުރަތަމަ ސަމާލު ބަޔާން ބޭނުންވަނީ ސަބަބުތަކުގަ ހިފުމޭ މި ބުނާ ބަހުގެ މާނައަށް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ވިސްނާން ޖެހޭނެ ގޮތުން އަޅުގަނޑު އުސްތާޛް މައުމޫނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. ސަބަބުތަކުގަ އަސްލުގަ އަޅުގަނޑުމެން ހިފަނީއޭ މި ބުނާ ބަހުގެ މުރާދަކީ ކޮބާތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އާދެ، މި ސަބަބުގެ ހިފެހެއްޓުމުގެ ވާހަކައިގަ ދައްކާއިރުގަ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑުމެން އިންސާނުން ދުނިޔޭގަ ލައްވާފައިވާ މަޤްޞަދުތަކުގެ ތެރޭގަ އެބައޮތްތާ ދުނިޔެ ބިނާކުރުން، ދުނިޔެ އާރާސްތު ކުރުން. އެހެންވެ ދުނިޔެ އާރާސްތު ކުރުމަށް އޮތްއިރުގަ މި އެމީހާއަށް ކުރިމަތިވާ ތަފާތު ކަންތައްތައް ހުންނާނެ. މިސާލަކަށް ދުނިޔަވީ ނަޒަރަކަށް ވިސްނަމާތޯ. ދުނިޔަވީ ނަޒަރަކަށް ވިސްނާ އިރުގަ މި މިސާލަކަށް މި ބައެއް ފަހަރު މި ތަނަވަސްކަމާ، މި ފަގީރުކަމާ ނުވަތަ އަތްމަތި ދަތިވުމާ މިފަދަ ކަންތައްތައް އެބަ ދިމާވޭ. ހަމަ އެހެންމެ ކުރަން އުޅޭ މަސައްކަތެއްގަ ބައެއް ފަހަރު މި ހުއްޓުން އަރާގެން އެބަ ދިމާވޭ. އެހެން އެފަދަ ހާލަތެއް މެދުވެރި ވެއްޖެ ކަމުގަ ވަނަ ކޮންމެވެސް ދުނިޔަވީ ގޮތަކުން އޭނަ ބަލާނެތާ އެކަމުން އަރައިގަނެވޭނެ ގޮތަކީ ކޮބައިތޯ؟ މިސާލަކަށް މި އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް މިހާރު މިވަގުތު މި ދުވަސްކޮޅު މިހާރު އުޅެމުންދާ ހާލަތަށް މި ބަލައިފިއްޔާ، އިޤްތިޞާދީ ގޮތުން މުޅި ދުނިޔެ މިވަނީ ވަރަށް ބޮޑަށް ހަމަ އިނދަޖެހިފައޭ ދެންވެސް ދޮގަކަށް ނުވާނެ. މިފަދަ ހާލަތެއްގަ ތިބޭއިރުގަ ހުރިހާ އެންމެން ވެސް ހަމަ އެއްތަން ވެގެން ވިސްނާނެ އެއްކަމެއް އެބައޮތް. އެއީ މި އަޑިގަނޑުން އަރައިގަނެ މި އޭގެ އަސްލަށް ރުޖޫޢަވުމަށް ނުވަތަ ހަމަ މި ވާހަކަ މި ކުރީގަ އޮތް ގޮތަށް އާއްމު ހާލަތަށް ގެނައުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އެހެން އެ ކަންތައްތައް ކުރުމަށްޓަކާ މި ކުރެވެން ހުރި މަސައްކަތްތައް ކުރެވޭނެ މަގުތަކަކީ ކޮބައިތޯ؟ އެ ހުރިހާ އެއްޗެއް އެބަ ހޯދާ ދިރާސާކޮށް ބަލާނެ. މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ދުނިޔަވީ ވިސްނުމަކަށް ބަލާ ކަމުގަ ވަނަ ސަބަބުގެ ހިފެހެއްޓުމަކީ. މާނަޔަކީ މިސާލަކަށް މި އިޤްތިޞާދީ ހީނަރުކަމުން އަރައިގަތުމަށްޓަކާ ކުރެވެން ހުރި ކަން ރަނގަޅު ކުރުމަށްޓަކާ ފޫބެއްދުމަށްޓަކާ ކުރެވެން ހުރި ކަންތައްތަކާމެދު ބަހުސްކޮށް ވާހަކަ ދައްކާ ބީދައިން އަޅުގަނޑުމެންނަށް މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހައްދަވާފަވަނީ މި ދުނިޔެ ބިނާ ކުރުމަށާ އަދި ﷲ އަށް އަޅުކަން ކުރުމަށާ. އެހެން އެ ދެ ކަންތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ހުރިހާ ހުރަސްތަކެއް ގިރާ ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން އެބަޖެހޭ ހޯދަން. އެއަށް މި ކިޔަނީ އެ ހޯދާ ގޮތްތަކަށް ހަގީގަތުގަ މި ކިޔަނީ އެ ގޮތްތައް ހޯދައިގެން އެ މި އެ ކުރިމަތިވާ އުނދަގޫތައް ނުވަތަ ހުރަސްތައް ގިރާކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތަށް މި ކިޔަނީ ހަގީގަތުގަ ސަބަބުގެ ހިފެހެއްޓުމެކޭ. އެހެންވީމަ މި ދުނިޔެވީ ނަޒަރަކުން ބަލާއިރުގަ، މި އަންނަނީ މިސާލަކަށް ހަމަ ދުނިޔެވީ ގޮތުން ދިމާވާ، މިސާލަކަށް އާއްމު ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތަކުން ހުރަސްތަކުން ސަލާމަތްވުމަށްޓަކާ ކުރާ މަސައްކަތްތައް. ދެން މި ދީނީ ނަޒަރަކުން ވިސްނާ ކަމުގަ ވާނަމަ މި އަންނަނީ މި އަޅުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން ހެއްދެވި މަޤްޞަދު ކާމިޔާބު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކުގަ، އެއަށް ދިމާވާ ހުރަސްތައް، އެއަށް ކުރިމަތިވާ ހުރަސްތައް ގިރާކުރުމުގަ ކުރަންޖެހޭ މަސައްކަތްތައް. މިސާލަކަށް އަޅުކަމާ ގުޅޭ ކަންތައްތަކުގަސް ބަލަމާތޯ، މިސާލަކަށް ނަމާދުގެ ވާހަކަ އެއްކަމަކަށް އިނގޭތޯ. ނަމާދުގެ ވާހަކައިގަ އަޅުމެންނަށް މިއޮތީ ކުޅަދާނަވެގެންވާ މީހާ ކޮޅަށް ހުރެގެން ނަމާދު ކުރުމުގެ ވާހަކަ. ދެން މީހަކު މި ނިންމަނީ ދެން އަންގަވާފަ އޮތީ މިހެންނޭ. އެކަމް އޭނައަށް ހަމަ އެއްގޮތަކަށްވެސް މިސާލަކަށް ރުކޫއަށްދާން ތިރިވެވޭ ވަރެއް ނުވޭ. މި ބުރަކަށީގަ ނުވަތަ އުނަގަނޑުގަ ރިއްސާވަރުން. އެހެންނަމަވެސް އޭނަ މި ހިފަނީ ސުންނަތުގަ އަންގަވާފަ އޮތީ މިހެންނޭ ކިޔާފަ އެގޮތުގަ މި ހިފަހައްޓަނީ. އެހެންނަމަވެސް އޭނަ ސަބަބުގަ ހިފަހައްޓާ ކަމުގަ ވާނަމަ އެބައޮތްތާ އެ ހާލަތުގަ އޮންނަ ލުއިކަމުގެ ވާހަކަ އެބައޮތްތާ ބަޔާން ކުރައްވާފަ. އެހެންވެއްޖެ އޭނަ ޖެހޭނެ އެ ސަބަބުގަ ހިފަހައްޓަން. މާނަޔަކީ ހަމައެކަނި މިޔަކު ނޫނޭ ހިފަން ޖެހެނީކީ. އެއަށްވުރެ ލުއި ގޮތެއް، ލުއި ގޮތްތަކެއް އެބަހުއްޓޭ ބަޔާންކޮށްދެއްވާ. އެހެންވެއްޖެ އެ ގޮތްތަކުގަ ހިފަހައްޓަން ޖެހޭނެ. ދެން ހަމަ އެއާއެކު މިސާލަކަށް މި ހަމަ އެގޮތަށް ހަމަ މި ދުނިޔެވީ ގޮތުން ދިމާވާ ބައިވަރު ކަންތައް މިސާލަކަށް މި ވުޟޫގެ ބަދަލުގަ ތަޔައްމުމް ހާލަތު އެވެސް ހަމަ ސަބަބުގަ ހިފަހައްޓަން ޖެހޭ ހާލަތަކުން އޭތި އެ ބަދަލުވެގެން ދަނީ އެގޮތަށް. އެހެން އެގޮތަށް ބަލާ މިސާލަކަށް ދީނީ ގޮތުންނާ ދުނިޔެވީ ގޮތުންނާ އޭގަ ސަބަބުގަ ހިފެހެއްޓުމުގަ މާނަ ކުރެވޭ ގޮތުގެ ތަފާތަކީ އެއީ. ޖަޒާކަﷲ ޚައިރާ. ރަމީޒް، އަޅުގަނޑު އެއްޗެއް ދަންނަވާނަންތަ؟ އާދެ، އުސްތާޛު، ކުރިއަށް. އާދެ، މި ދެންމެ ޝޭޚް މައުމޫން ފާހަގަކުރެއްވި ގޮތަށް އިނގޭތޯ، ސަބަބުގެ ހިފެހެއްޓުން މާނަ ކުރުމާ ބެހޭ ގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާ ހިނދުގަ އަޅުގަނޑު ހިތަށް އަރަނީ މިސާލަކަށް މި އުސް އިމާރާތެއް، މިސާލަކަށް ހިނގާ ބަލަމާ ގާތްގަނޑަކަށް 10 ބުރީގެ އިމާރާތެއް އިނގޭތޯ. އެ 10 ވަނަ ބުރިއަށް އޭނަ އެރުމަށްޓަކާ އެއްގޮތަކީ ސިޑި، އަނެއްގޮތަކީ ލިފްޓް. އެނޫންވެސް. އެހެން އެނޫން ގޮތަކަށް އޭނައަކަށް ނެތް މިކަމުން މައްޗަށް މިތާ 10 ވަނަ ބުރީގައި، 10 ވަނަ ބުރިއަށް އެރޭނެކަން އެއްވެސް އެހެން ވަސީލަތެއް ނެތް. އިނގޭތޯ؟ މި ފެންނަ ފެނުމަށް. ދެން ހަމަ އޭނަ ތިރީގަ ހުރެގެން މިސާލަކަށް ހަމަ ހިތަށް މި އަރުވަނީ ދެން ތިމަންނާ މި މައްޗަށް އަރާނީ، އަރާނީ. އިނގޭތޯ؟ އެހެން ހިތަށް އެރުވިޔަކަސް ނުވަތަ އޭނަ އެތާ ހުރެގެން މިސާލަކަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރުން އެއީ ވަރަށް މަތިވެރި ކަމެއް. އޭގެ ޒާތުގައި ސަބަބެއް އިނގޭތޯ؟ އޭގެ ޒާތުގަ ﷲ އަށް ދުޢާ ކުރުމަކީ ސަބަބެއް، އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ފަދައިން. އެހެންނަމަވެސް، މި ދެން ހަމަ މީހަކު އުއްމީދުކޮށް އިނގޭތޯ؟ އެއްވެސް ގޮތަކަށް ސިޑިން ވެސް ހަމަ، ސިޑިއާ ހަމައެއްވެސް ނުގޮސް، ލިފްޓާ ހަމައެއްވެސް ނުގޮސް، ހަމަ ދެން މި ހުންނަނީ ހަމަ 10 ވަނަ ބުރިއަށް އަރަން ހިތަށް އަރުވައިގެން އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނައަށް އެކަން ކާމިޔާބު ވާނެ އަޅުގަނޑުމެންގެ ސުވާލަކީ އިނގޭތޯ؟ އެހެނެއް ނުވާނެ ދެއްތޯ؟ އާދެ، އާދެ. އެހެންވީމަ، އޭނަ ތިމަންނަ އެތަނަށް ދިޔުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ދެއްވުމާއެކީ. މީގެ އަސްލު މި ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ސަބަބުތައް ހިފާ ވާހަކަ ދައްކާ ހިނދުގަ މުއުމިނު އިންސާނަކު ސަބަބުތައް ހިފާނީ އޭނަގެ ވިސްނުން އެންމެ ފުރަތަމަ ބަހައްޓަން ޖެހޭނީ އިނގޭތޯ މި ފަށާއިރުގަ ސަބަބުތަކަކީ އެއްވެސް އެއްޗެއް ނޫނޭ އޭގެ ޒާތުގަ. އެހެން ނަމަވެސް، މި ސަބަބުތަކުގަ ހިފައިގެނެ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލު ކުރުން މި އޮންނަނީ. އިނގޭތޯ؟ އެހެންވީމަ ސަބަބުތަކު ހިފާ ހިނދުގަ މި ހިފަނީ މި އެއީ ހުރިހާވެސް ކަމެއް ކަމުގަ ދެކިގެން، އަދި ވަކީލު ކުރާ ހިނދުގަ އެއްވެސް އެއްޗެއް ނޫން ކަމުގަ ދެކިގެން. އިނގޭތޯ؟ މާނަޔަކީ ސަބަބުތަކުގަ ނުހިފާ ﷲ އަށް ވަކީލެއް ނުކުރަން. މި ދެބައި އެއްކޮށް ނުގެނެސް ﷲ އަށް ވަކީލެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ހާލަތަށް ވިސްނާފި ކަމުގަ ވާނަމަ، މިއަދުގެ މި އަޅުގަނޑުމެން މި މުޅި ދުނިޔެ ތަހައްމަލު ކުރަމުން މިދާ ހާލަތަށް ވިސްނާފި ކަމުގަ ވާނަމަ، ކުރިން މިދެންނެވި ފަދައިން މި ސިޑިން މައްޗަށް ނާރާ މި 10 ވަނަ ބުރިއާ ހަމަޔަށް ނުދެވޭ ފަދައިން، ލިފްޓަކަށް ނާރާ 10 ވަނަ ބުރިއާ ހަމަޔަށް މިސާލަކަށް އިމާރާތަކަށް ނުދެވޭ ފަދައިން، މިއަދުގެ މި، އަނެއް، މި ހާލަތުގަ އެ ކަމާބެހޭ ފަރާތްތަކުން ވިދާޅުވަނީ މީގެ ރައްކާތެރިކަން ކިރިޔާވެސް ލިބެން ހުރީ މިވެނި ގޮތްގޮތަށޭ. އިނގޭތޯ؟ މިވެނި ސަބަބުތަކުގަ ހިފައިގެން. އެހެންވީމަ އަޅުގަނޑުމެން ދުޢާ ކުރުން އެ ސަބަބެއް އޭގެ ޒާތުގަ ޝަރުޢީ ވަރަށް ބޮޑު ސަބަބެއް. އެ ސަބަބާ އެކީގަ އަޅުގަނޑުމެންގެ އުއްމީދު ހިތުގަ މި އަނެއް އަބަދުވެސް އެކަމަށް ރައްކާތެރިވުމަށް އެ އުއްމީދު ބޭއްވުމާ އެކީގަ ﷲ އެކަން ލައްވާނެ ކަމަށް އުއްމީދު ބޭއްވުމާ އެކީގަ އަޅުގަނޑުމެން ޖެހޭނެ ހަގީގަތުގަ މި ސަބަބުތަކަށް ވަރަށް ފުރިހަމައިން ހިފަން. އިނގޭތޯ؟ މީ ހަމައެކަނި މި ނަމެއްގަ ކުރާ ކަމެއްގެ ގޮތުގަ ނަހަދާ ހަމަ ޖެހޭނެ އަޅުގަނޑުމެން ސަބަބުތަކަށް ފުރިހަމައިން ހިފަހައްޓަން. އިނގޭތޯ؟ މިއާ ގުޅިގެން ވަރަށް ބައިވަރު ހާދިސާތައް ވެސް އެބަހުރި. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެކަމަށް އެބައިން އަދި އަންނާނެ ތަންކޮޅެއް ފަހުން. އިނގޭތޯ؟ އެހެންނަމަވެސް މި އަޅުގަނޑު ފައްޓަމުން ދެންނެވި ފަދައިން މި ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެން އެބަ ހިތަށް އަރާ ސަބަބުތަކުގެ ސަބަބު ހިފަމޭ. މިސާލަކަށް މި ހާލަތަށް ވިސްނާއިރުގަ ކޮވިޑުގެ ކަންތައްތަކުގަ މި ނަމާދަށް އައިސް އަދި ނޫނީ ކަމުގެ އެ ދޭ އިރުޝާދުގެ މަތީގަ ހިފަހައްޓަމޭ. އަމިއްލަ މުސައްލަ ހިފައިގެން މި އަންނަނީ ހަމަ ތާހިރުވަމޭ، އަތްވެސް ދޮންނަމޭ، މީހުންނާ ގައިގޯޅިކޮށް ނޫޅެމޭ، މިތަނުގެ މުސައްލަވެސް އަނެއް މި ހިފައިގެން އައިސް ހަމަ ވަކިން އަޅާ މި ހުރިހާ ކަމެއް އެބަ ކުރަމޭ. ދެން ދާދި ފަހަކުން މީގެ ދެ ދުވަހެއްވަރު ކުރިން އަޅުގަނޑާ ހަމަ ދިމާވި ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހަކު ބުނަނީ. މި ހުރިހާ ސަބަބެއްގެ ހިފާނެ ތިމަންނަމެ މިއުޅެނީ. އެކަމަކު ހަމަ ހައްތާ ވަނީ ގިނައޭ، ހައްތާ ވަނީ ގިނައޭ. ދުޢާވެސް ކުރަމޭ ހަމަ. އެއީ އަޅުން މިދިނަ ފުރަތަމަ ފެށުމުން މި ދެންނެވި ވާހަކައަކީ މި ކޮންމެސް ކަހަލަ އުނދަގުލެއް އެބައުޅޭ މީގެ ރިޓާން ވަގުތުން ނާންނަންޏާމު އޭތި ބަލައިގަތުމުގަ. މީ ދުޢާ ކުރުމުގެ މައްސަލައެއްތޯ، ނޫނީ ޢަޤީދާގެ މައްސަލައެއްތޯ، ނޫނީ ސަބަބުތަކުގަ ރަނގަޅަށް ނުހިފެނީތޯ، އޭގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް ދެއްވަފާނެތޯ؟ މީގެ އަސްލު މުޅި މި އަނެއްހެން ދަންނަވަ ތި ސުވާލު ނުވަތަ ތިގޮތަށް ސުވާލު އުފެދޭ ބޭފުޅުންނަށް ހަގީގަތުގަ މި ކައުނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ހަގީގަތްތައް ކޮންމެސް ވަރަކަށް މި އެއާ ދޭތެރޭގަ އެންމެ ރަނގަޅަށް ނުވިސްނޭނެ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހަށް އެއްވެސް މީހަކަށް އެއްވެސް ކަމަކަށް މި ބާރެއް ނުވަތަ އެކަން ކުރެވުމަށް އިލާހަށް މަޖުބޫރު ކުރެއްވޭނެ ފަރާތެއް ނުވޭ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންފި އަޅެއް، އެދިވޮޑިގެންފި ކަމެއް ވަގުތުން ވާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ސަބަބުތަކުގަ މި ހިފަނީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސަބަބުތަކުގަ އަޅުގަނޑުމެން ހިފީމާ އިލާހު ރައްކާތެރިކަން ދެއްވާނެ ކަމަށް އުއްމީދުގެ ގޮތަށް ދުޢާކޮށްގެން. އިނގޭތޯ؟ އަޅުން ކުރަންޖެހޭ ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފާ ގޮތަށް މި އަޅުންގެ ނުވަތަ އެމީހުންގެ ޢަމަލުތައް ބިނާކުރުން. ނަތީޖާ ދައްކަވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެންގެ މި ޢަޤީދާގެ ވަރަށް މުހިންމު އަސާސަކަށް ވާންޖެހޭ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އިމްތިޙާނު ކުރައްވާ، އިބްތިލާ ކުރައްވަނީ ވަރަށް މަތިވެރި، ވަރަށް މުހިންމު ޙިކުމަތްތަކަކަށް. އެ އިލާހު އެދިވޮޑިގެންވާ، އިލާހު ދެނެވޮޑިގެންވާ ޙިކުމަތްތަކަށް. އަޅުގަނޑުމެންނަކަށް އެ ނުއެއް އެނގޭ، އިނގޭތޯ ހުރިހާ ޙިކުމަތްތަކެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަތީޖާ ލަސްކުރެއްވުމުގެ ޙިކުމަތްތަކެއް ވާނެ. އިނގޭތޯ؟ އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. އަޅުގަނޑުމެންނަށް އެހެންނަމަވެސް ނަތީޖާ ލަހުންނޭ ފެންނަނީ، ނުވަތަ ނަތީޖާ ނުފެނޭ މިހާވަރަށް ތިމަންނަމެން ސަބަބުތަކުގަ ހިފާގެން އުޅޭއިރު މިހާވަރަށް ދުޢާ ކުރާ ހިނދުގަވެސް ތިމަންނަމެންނަކަށް ސަބަބެއް ނުވެ ފެނޭ، މިދެން ނަތީޖާއެއް ނުވެ ފެނޭ، ހައްތަހާ ވަނީ ގިނައޭ، ކުޑަދުވަސްކޮޅަކަށް މަދުވެލާ އަނެއްކާވެސް ގިނަވެގެން ދިޔަތަނޭ މި ފެންނަނީ. މީގަ ދެން އެބޭފުޅެއްގެ ވިސްނުމުން ފަހަރެއްގަ އެބޭފުޅަކަށް މި އެބޭފުޅެއްގެ ސަބަބުތަކު ހިފުން އެބޭފުޅަކަށް ފެނިދާނެ. އެހެންނަމަވެސް މުޅި މުޖުތަމަޢުގެ އެކަން އޮތްގޮތެއް ނުވެސް އެނގޭނެ ދެއްތޯ އެބޭފުޅަކަށް. އަދި އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރަކީ މުޅި މުޖުތަމަޢުގަ މިދިޔަ ދުވަސްތަކުގަ ތިކީ އެގޮތަކަށެއް ނޫން ދެއްތޯ. ހަމަ އިރުޝާދުތަކާ ވަރަށް ބޮޑަށް ޚިލާފުވެގެން ދިޔަތަން ވެސް ފެނުނު. އެހެންވީމަ ދެން އަނެއްކަމަކީ ދެންމެ ތި ފާހަގަކުރެއްވި ކަންތައްތައް އިޚްލާޞްތެރިކަން ދުޢާ ކުރުމުގެ އިނގޭތޯ. ހަގީގަތުގަ ދުޢާ ކުރުމުގަ ދުޢާގެ އަދަބުތަކާ އެކީގަ، އިޚްލާޞްތެރިކަމާއެކީގަ ދުޢާ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އެ ދުޢާ ޤަބޫލު ކުރައްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދުޢާ އިސްތިޖާބަ ކުރެއްވުމުގަ ނުވަތަ ދުޢާ މި އިޖާބަ ކުރެވެނީ ދުޢާއެއް ގޮތުގަ ވާނެ ﷲ އަށް އުރެދުމަކަށް އަރާގަތުމެއް ނެތި، ފާފައެއް އަރާގަތުމަކަށް ނެތި، ރަޙިމުގެ ގުޅުން ކެޑުމެއް ނެތި، ކެޑުމަށް އެދުމެއް ނެތި ދުޢާއެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެ ތިން ގޮތަކުން ކުރެ ގޮތަކުން ދުޢާ އިޖާބަ ކުރެއްވޭނެ ކަމަށް އައިސްފަ އެބަވޭ. އެހެންވީމަ، މި މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ކޮވިޑް 19ގެ މި ހާލަތު މި ގޮތަށް ސަބަބުތަކުގަ ހިފަމޭ ތިމަންނަމެން އެހެން ދުޢާ އެބަ ކުރަމޭ. އެހެންނަމަވެސް ނަތީޖާ ތަންކޮޅެއް ދަށޭ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތް މުޖުތަމަޢު މި އެއްވެސް ހާލެއްގަ މި ކަންކަން ދޫކޮށްލަން ޖެހޭ ސަބަބެއް ނޫން އިނގޭތޯ. ބައްލަވާ. އަޅުގަނޑުމެން ދީނީ ގޮތުން މިސާލެއް ނަގަމާ. ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ގައުމަށް ކިހާ ދުވަހަކު ދަޢުވަތު ދެއްވުމުގަ އެކަލޭގެފާނު ހޭދަކުރެއްވިތޯ؟ 950 އަހަރު. އިނގޭތޯ؟ އެއަށްފަހުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، "إني دعوت قومي ليلا ونهارا." 950 އަހަރު ހޭދަކުރެއްވުމަށްފަހު. އިނގޭތޯ؟ އަޅުގަނޑުމެން އަދި މިއުޅެނީ މިސާލަކަށް މި ދުނިޔެވީ މި ކާރިސާގަ އަނެއްހެން ބަލާއިރުގަ މި ވަރަށް ކުޑަކުޑަ ޕަސެންޓޭޖަކަށް ގެއްލުން ވެ މިވަނީ ވެސް ދެއްތޯ؟ އަޅުގަނޑުމެން އަދި މި ހައެއްކަ މަހުގެ ދުޢާ މި ކުރެވުނީ. އިނގޭތޯ؟ ނަބީ ބޭކަލުން، ރަސޫލު ބޭކަލުން، އެބޭކަލުންނަށް ކުރިމަތިވެފައިވާ މުޞީބާތްތަކަށް ކިހާ ބޮޑަކަށް ﷲ އަށް ދުޢާ ކުރައްވާނެތޯ؟ އިނގޭތޯ؟ އެހެންވީމަ، ބައްލަވާ، އަޅުގަނޑުމެންނަށް ހަމައެކަނި ދުޢާ އިޖާބަ ނުކުރެވޭ ނުވަތަ ނަތީޖާ ދަށޭ. އެހެން އަޅުގަނޑުމެން ހަގީގަތުގަ ބުނެވުމަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނީ އެއީ ކަމުގެ ހަގީގަތް ރަނގަޅަށް އެނގިވަޑާ ނުގަންނަވާތީ ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ހަގީގަތުގަ އަނެއްކާ އެ ދުޢާ ކުރުން ގިނަ ކުރުމަކީ އެއީ ﷲ އޭނަ ދެއްވާ ތައުފީޤެއް. އިނގޭތޯ؟ އެއީ ކިތައް ކިތައް މީހުން އުޅެނީތޯ ދުނިޔޭގަ ދުޢާ ނުކުރެވޭ. ދުޢާ މިދެންނެވި ތައުފީޤު ލިބިފާ ނުވާ. އެހެންވީމަ އެމީހަކު ދުޢާ އަދި ދުޢާ އިޖާބަ ކުރެވޭތޯ އޭނަ ނުފެނުނު ކަމުގަ ވީ ނަމަވެސް މިދެންނެވޭނެ އެދޭ ގޮތަށް. އޭނަ އެ ދުޢާ ދެވަނަ ފަހަރަށް ތިންވަނަ ފަހަރަށް ކުރުމަށް ތައުފީޤު ލިބުމަކީ ހާދަހާ ބޮޑު ހެވެކޭ އިނގޭތޯ. އެއީ ހަމަ އޭނަގެ އެކައުންޓަށް އިތުރުވަމުންދާ ހަމަ ހެޔޮ ކަންތައްތަކެއް. އަޅުގަނޑު ހަމަ އެއްޗެއް އިތުރުކޮށްލަން. މިސާލަކަށް މި އަޅުގަނޑު މި ދެންމެ މި އިބްރާހިމް ތި ފާހަގަކުރެއްވި ނުކުތާގަ ވިދާޅުވިތާ މި ތިމަންނަމެން އެބަ މި މިސާލަކަށް މިސްކިތުގަ ވެސް އަނެއް އަންގަވާފަ އޮންނަ އުސޫލުތަކާ އެއްގޮތަށް ނުވަތަ މި މިންގަނޑުތަކެއް އެބަ ތަބާވަމޭ. ހަމައެހެންމެ ދުޢާ ވެސް އެބަ ކުރަމޭ އިޖާބަ، ނަތީޖާ ނުފެނޭ. މީގަ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަމާތޯ މި ތަންކޮޅެއް މި އީމާންތެރި ނަޒަރަކުން. އިނގޭތޯ؟ އީމާންތެރި ނަޒަރަކުން ވިސްނާލާ އިރުގަ މުޞީބާތްތަކާ މިކަހަލަ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާއިރުގަ ބައެއް ފަހަރު އެބަ އާދެ މުއުމިންތަކުން އިމްތިޙާނު ކުރުން ވެސް. އިނގޭތޯ؟ މުއުމިންތަކުންގެ އީމާންތެރިކަން އިމްތިޙާނު ކުރުން ވެސް މީގެ ތެރޭގަ އެބަ އާދެ. އެހެންވީމަ، މިކަމުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމަކީ، ހަގީގަތުގަ މީން އަދި އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އަދިވެސް އިތުރުކޮށްލަން ޖެހޭ ކޮންމެވެސް ތަންކޮޅެއް އެބަ އިނޭ. ރަނގަޅުކޮށްލަން ޖެހޭ ކޮންމެވެސް ކަމެއް އެބަ އޮތޭ. އެހެންވީމަ އެ ރަނގަޅުކޮށްލަން ޖެހޭ ކަމަކީ ކޮބައިތޯ ދެނެގަތުމަށްޓަކާ އިތުރަށް މަސައްކަތްކޮށްލަން ލިބޭ ފުރުސަތެއް ކަމުގަ ބަލަންވީ. އެއީ އަޅުގަނޑުމެން އަންގަވާފަ އެބައޮތްތާ، މިސާލަކަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކާ އަޅުގަނޑުމެންގެ އަހުލުން ނަރަކައިން ސަލާމަތް ކުރުމަށް ވެސް އަންގަވާފަ އެބައޮތްތާ. އެހެން، އެހެން އަންގަވާފަ އޮތް އިރުގަ ފަހަރުގަ ހަމަ މީގެ ނަތީޖާ ފަހަރެއްގަ ނިކުމެދާނެ އެ ދިމާލުން ވެސް. ހަމަ އެހެންމެ މީގެ ނަތީޖާ ނިކުމެދާނެ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ، މިސާލަކަށް އެ މީހެއްގެ ހައިސިއްޔަތުގެ އެ މީހަކަށް ކުރެވޭނެ ކަންތައްތައް ހުންނާނެތާ. ކޮންމެ މީހެއްގެ ހައިސިއްޔަތުގެ އެ މީހަކަށް ކުރެވޭނެ ކަންތައް، މިސާލަކަށް ދީނީ ޢިލްމުވެރިއެއްގެ ހައިސިއްޔަތުގަ ކުރެވޭނެ ކަންތައްތައް. މިސާލަކަށް ކުޅިވަރުގެ މައިދާނުގަ ހަރަކާތްތެރިވާ މީހެއްގެ ހައިސިއްޔަތުން ކުރެވޭނެ ކަންތައްތައް. މި ރަށެއްގެ ކަމުގަ ވާނަމަ ރަށެއްގަ މި ތިބޭނެތާ މި ކަމުވޮށިގެންވާ ބޭފުޅުން. އެހެން އެ ބޭފުޅުންނަށް ކުރެވޭނެ ކަންތައްތައް، ބަސް ވިކޭ ބޭފުޅުންގެ ފަރާތުން ކުރެވޭނެ ކަންތައްތައް. އެހެން މިފަދަ ބޭބޭފުޅުންގެ ފަރާތުން ނުވަތަ އެންމެންގެ ފަރާތުން ކުރެވޭނެ ކަންތައްތަކެއް ހުންނާނެ. އެހެން އެ ކަންތައްތައް ވެސް އިތުރަށް، އެ ކަންތައްތައް ކުރެވެން އިތުރަށް ހުރި ކޮން ކަމެއްތޯ ވިސްނާލާ، އެކަންކަން ރަނގަޅުކޮށްލުމުން ވެސް މީގެ ނަތީޖާ ފެނުމުގެ ފުރުސަތު އޮންނާނެ. މި ހަގީގަތުގަ މި ލިބިގެންދާ ފުރުސަތަކީ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އިތުރަށް ވަރުގަދަކޮށްލުމަށްޓަކާ ލިބޭ ފުރުސަތެކޭ. ދެން ޝޭޚް ނިމާލްވެސް ފާހަގަކުރޭތާ މި ދުޢާ ކުރުމުގަ މި އިޚްލާޞްތެރިކަމުގެ ވާހަކަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ހީވަނީ މިސާލަކަށް ހަމަ ތިމަންނަ ހަމަ ދުޢާ ކޮށްލާއިރަށް އިޖާބަ ކުރައްވަން ޖެހޭނެ. އެކަހަލަ ވިސްނުމެއް މިހާރު. މިސާލަކަށް އަޅުގަނޑުމެން މި ތަނަކަށް ޚިދުމަތް ލިބިގަންނަން ދިޔައީ، ޚިދުމަތް ލިބިގަންނަން ދިޔާމަ އަޅުގަނޑުމެންނަށް މި މާނަ ކުރެވެނީ މިސާލަކަށް ތިމަންނަ މިހާރު މިތަނަށް އައިސް ހުންނަތާ ބައިގަޑިއިރު ވެއްޖެ، އަދިވެސް އެއްވެސް ޚަބަރެއް ނުވޭ. އެކަހަލަ ގޮތަކަށް މި، އެހެން އެގޮތަކަށް ނޫން ވިސްނަންވީ. މީގެ އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރިކަމާ އީމާންތެރިކަން ހުރި މިންވަރަކުން ހަގީގަތުގަ އެ ދުޢާ އިޖާބަ ކުރެއްވުމާ، އިޖާބަ ކުރެއްވުން އަވަސްވުމާ ލަސްވުމުގެ ވާހަކަ މި އަންނަނީ. އެހެން އެގޮތަށް ވިސްނާގެން އަޅުގަނޑުމެން ހަމަ އެ އިޚްލާޞްތެރިކަން ދޫކޮށް ނުލާ، އެ އީމާންތެރިކަން ދޫކޮށް ނުލާ، އެ ދުޢާ ކުރުން ދޫކޮށް ނުލާ ކުރިއަށް ދިޔާމަ، ﷲ ގެ ރަޙްމަތުން އިރާދަކުރެއްވިޔާ އޭގެ ރަނގަޅު މަގުތައް ފެންނާނެ. މީގެ ހަމަ އަނެއް ނުކުތާއަކީ، ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މި އޮތް ގޮތުން އިނގޭތޯ، މިސާލަކަށް ބަލަމާތޯ މާލެ އިނގޭތޯ. މާލޭގެ އާބާދީއަކީ މުޅި ރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި ނޫންތޯ؟ ވަރަށް ބައިވަރު މީހުން މިތާ މިއުޅެނީ. ހުރިހާ އެންމެ ވެސް ހަމަ މުދާ ގަންނަން ވެސް ހަމަ މާލެއަށް އަންނަން މި ޖެހެނީ. އެހެންވެއްޖެ ވަރަށް ބައިވަރު މީހުންތަކެއް އެއްތަނަކަށް އެބަ ޖަމާވޭ. އެހެން ޖަމާވާއިރުގަ އަނެއްކޮޅުން ގައުމުގަ އުޅޭ ބިދޭސީންގެ ނިސްބަތް މިވަނީ ރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި ވަރަށް މަތީގަ. އެހެންވީމަ، އެގޮތަށް އޮތް އިރުގަ މިދަންނަވާހެން މި ބައިވަރު މީހުންތަކެއް އެއްތަނެއްގަ ތިބޭއިރު ހަގީގަތުގަ މި ބަލި، ﷲ ގެ ރަޙްމަތުން މި ބަލި ފެތުރިގެން ދާ މިންވަރު ހަގީގަތުގަ މި އާބާދީ، މިވަރުގެ އާބާދީ ތޮއްޖެހިފަ ތަނެއްގަ ފެތުރަން ޖެހޭ ވަރަކަށް ނުފެތުރޭ ﷲ ގެ ރަޙްމަތުން. އެކަމަށްޓަކާ ޝުކުރުވެރިވުން. އެ ހަގީގަތުގަ އެއީ އަޅުގަނޑުމެންނަށް ދުޢާ އިޖާބަ ކުރައްވާ ކަމުގެ ހެއްކެކޭ އެއީ. އިނގޭތޯ؟ މިހާ ބައިވަރު މީހުންތަކެއް އެއްތަނެއްގަ ތިބިއިރުގަ މިކަމުން ސަލާމަތްވެފަ އަޅުގަނޑުމެން ތިބި ތިބުން އެއީ ހަގީގަތުގަ ހަމަ ރަޙްމަތެއް ކަމުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭ. ދެން މިއާ އެކު ދެން މީގެ މާނައެއް ނޫން އެއްވެސް ހާލެއްގަ މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭ މިކަމަށް ދޭ ސަމާލުކަން ކުޑަކުރާށެކޭ ނޫން އެއްވެސް ހާލެއްގަ. ހަމަ އިތުރަށް ސަމާލުކަން ދީ މުޅި މުޖްތަމަޢުވެސް މިކަމުގަ، މާނަޔަކީ ކުދިބޮޑު އެންމެންގެ އެއްބާރުލުން މީގަ ދެވިގެން ހަގީގަތުގަ މިފަދަ މި ނުރައްކާތެރި ބަލިމަޑުކަމަކުން އަޅުގަނޑުމެން އަރައިގަނެވޭނެ ގޮތްތަކަކަށް ދެވޭނީ. އަދި ހަމަ ވަރަށް ފުރިހަމަ ޖަވާބު ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑު ހިތުން އަސްލުގަ އެ ބޭބެގެ މައިގަނޑު ވާހަކައަކީ އަޅުގަނޑު ހީވަނީ ދެން އަސްލު ކުޑަކޮށް މި މާޔޫސް ވެފަ ހުރީ ދެން މި މިހާ މަސައްކަތް ކުރެވޭއިރުގަސް. ދެން އެހެންނަމަވެސް އުސްތާޒުގެ ނިމާލްގެ ވާހަކައާ ތި ދެންނެވިހެން އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރަނީ އެ ބޭބެ އެކަނި އަދި ދެ މީހަކު މަސައްކަތެއް ކޮށްލައިގެން ނޫނޭ މުޅި މުޖުތަމަޢު ޝާމިލުވާ ކަމެކޭ. މި ހަމަ ހުރިހާ މީހެއްގެ މަސައްކަތް މީ ވަރަށް މުހިންމު ދެއްތޯ؟ އާދެ، ހަމަ އެފަދައިން މި އަޅުގަނޑުމެން ދުޢާ ކުރާ އިރުގަ އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަން ޖެހޭނެ ދެން މި ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން އެ ދުޢާ ﷲ އިޖާބަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އިނގޭތޯ؟ ޝައްކެއް އުފެދިގެން ނުވާނެ އިނގޭތޯ އަޅުގަނޑުމެންގެ ހިތުގަ މި ތިމަންނަގެ ދުޢާ އިޖާބަ ކުރެއްވޭނެ ބާއޭ ނުވަތަ ނޫން ބާއޭ އިނގޭތޯ؟ އެހެންވީމަ ވަކިވަކިން ވެސް ހަމަ ދުޢާ ކުރަންވީ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެންނަށް މި އަސްލު ހަގީގަތުގަ މިއަށް ދެވުނު ސަމާލުކަން ތަންކޮޅެއް ކުޑަވެގެންނޭ ދިޔައީ މިދިޔަ ދުވަސްތަކު އިނގޭތޯ؟ މި ތަންކޮޅެއް ހާލަތު ރަނގަޅުވެގެން ދިޔާމަ އިނގޭތޯ؟ ދެން ކަން ވާނީ ވެސް އެހެން ދެއްތޯ؟ މި މުޅި މުޖުތަމަޢުގަ ހަމަ މި ދެންނެވި ފަދައިން ކަންތައްތައް މި ހުރި ގޮތުން ތަރުތީބު ކުރެވިފަ ހުރި ގޮތުން ހަމަ އެންމެން ނުކުމެ އުޅޭ އިރުގަ ވާނެ ކަހަލަ ކަންތައްތައް. އެހެން ނަމަވެސް އަލުން އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެން މުސްލިމުން ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ކުރެވޭ މި ގޯސްތަކާ ކުށްތަކާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ހަމަ އެކަން ހަނދާންކޮށްދެވޭ ހިނދަށް އަޅުގަނޑުމެން ޖެހޭނެ އިސްލާހު ކުރަން އިނގޭތޯ؟ މި އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. އުސްތާޛް، މި ކުރިންވެސް ދެބޭފުޅުންގެ ވާހަކަވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވާ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ކަމެއް ކުރަމުން ދާއިރު ނުވަތަ ދުޢާ ކުރާއިރުގަ ދުޢާ އިޖާބަ ކުރެވުން ފަހަރެއްގަ ލަސްވެދާނެ ނޫނީ މިހެން މިހެން ވަގުތުން ނާސްދާނެ. މި ތަޤްދީރުގަ މިކަހަލަ ކަންތައްތައް މި ފޮރުވިފަވާނެ ކޮންމެ ސަބަބެއް ނޫނީ ޙިކްމަތެއް ފަހަރެއްގަ އޮވެދާނެ ކަންނޭނގެ ދެއްތޯ އުސްތާޛު މައުމޫން ކޮބާތޯ؟ މިހާރު މި ކުރީގަ ކޮންމެސް ވަރަކަށް ތީގެ ޖަވާބުގެ ބައެއް ކޮންމެސް ވަރަކަށް ހިއްސާ ކުރެވިއްޖެ. އެހެންނަމަވެސް ހަމަ އިތުރަށް ހަމަ މިހާރު މި އަޅުމެންނަށް މި ތަޤްދީރުގަ ވާނެ ކަމެއް މިހާރު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ފުރަތަމަ މި ހެއްދެވި ގަލަން އިނގޭތޯ؟ ގަލަން ހެއްދެވުމަށް ފަހުގަ ގަލަމަށް މި އެންގެވީ ލިޔަން. އިނގޭތޯ؟ އެންގެވީމަ ގަލަން މި ދަންނަ ކޯޗިތޯ ލިޔަންވީ. އެހެން އެހިސާބުން މި ފެށުނީ ހަގީގަތުގަ މި ތަޤްދީރުގެ ވާހަކަ. އިނގޭތޯ؟ މާނަޔަކީ ދުނިޔެ ހެއްދެވި ހިސާބުން ފެށިގެން، ނުވަތަ ކާއިނާތު ހެއްދެވި ހިސާބުން ފެށިގެން، ޤިޔާމަތާ ހަމަޔަށް ދުނިޔޭގެ ހުރިހާ ކަންތައްތަކެއް، މުޅި ކާއިނާތުގެ ހުރިހާ ކަންތައްތަކެއް ހިނގާދާނެ ގޮތުގެ ތަޤްދީރު މާ ކުރިން ލިޔުވިފަ މިވަނީ. ދެން ސުވާލަކީ، ތިމާގެ ތަޤްދީރު ލިޔެވިފައި އޮތީ. ދެން އެހެން ވެއްޖިއްޔާ ދެން ކުރާނެ ކަމެއް ނެތޭ. ތަޤްދީރުގަ ލިޔެފައި ގޮތަށް ވާނެ ކަމެއް، އެކަމެއް ވާނެ. އެހެންނަމަވެސް، އެހެނެއް ނޫން އަޅުމެންގެ ވިސްނުން ޢަޤީދާގަ ގެންގުޅެން. ޢަޤީދާގަ އޮންނަން ޖެހޭ ގޮތަކީ، އަޅުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ދެ މަގެއް ދައްކަވާފައި. އެއީ މި ހަދައިނާހު ނަޖްދައިން ގޮތު އަންގަވާފަ މިވަނީ އެ ދެ މަގަށް މަގު ދައްކަވާފަ، އެ ދެ މަގަކީ ކޮބައިކަން ވެސް ބަޔާންކޮށް ދެއްވާފަ. އެހެން އެއާއެކު އަޅުމެން ދެން މަސައްކަތް ކުރަން މިޖެހެނީ އަޅުމެންގެ ދިރިއުޅުމުގެ ތެރޭގަ ކުރަންޖެހޭ މަސައްކަތްތައް. އެހެން އެގޮތުން ބަލާއިރުގަ މި ދަންނަވާހެން މި އަޅުމެންނަށް މި ތަޤްދީރުގަ ލިޔެފައިވާ އެއްޗެއް ނޭނގުނު ކަމުގަ ވިޔަސް އަޅުމެންނަށް ޔަގީންކަމާއެކު އެނގޭ އެއްކަމެއް އެބައޮތް. ޔަގީންކަމާއެކު އެނގޭ އެއްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އުޅެފި ކަމުގަ ވާނަމަ ދާން އޮތީ ސުވަރުގެއަށްކަން. އެންގެވި ގޮތަށް ނޫޅެފި ކަމުގަ ވާނަމަ ދާން އޮތީ ނަރަކަޔަށްކަން. މި ދެކަންތައް އެނގެން އެބަ ކަށަވަރުކަމާއެކު. އެހެން ހަގީގަތުގަ އަޅުމެންގެ މަސައްކަތަކަށް ވާންޖެހެނީ ސުވަރުގެއަށް ދާން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުން. އެހެން އެކަމަށްޓަކާ އަޅުމެން ސަބަބުގަ ހިފަހައްޓާއިރު މިސާލަކަށް މީހަކު ގޯސް ކަމެއް ކުރަން ހިތު ނިޔަތް ގަތީ. އިނގޭތޯ؟ މިސާލަކަށް ބަލަމާ މި ވައްކަމެއް ކުރަން. އިނގޭތޯ؟ ވައްކަމެއް ކުރަން އޭނަ ހިތުލައިގެން އެ ތަނާ ހިސާބަށް ގޮއްސަ، އެ ހިސާބަށް ގޮއްސަ ދެން އޭނަ ހިތަށް މިއަރަނީ، ސުބްޙާނަﷲ، މީ ކުރަން ހެޔޮވަރު ކަމެއް ނޫން، ދީނުގަ މިއޮތީ މިހެން މިހެން އަންގަވާފައޭ، ވައްކަން ކުރާ މީހާގެ އަތް ކަނޑާ ވާހަކަ އެބައޮތޭ، މިކަން އެނގިއްޖިއްޔާ މިހެން މިހެން ވާނެ، އެވެނި ކަމެއް ވާނެ. ދެން މި ހުރިހާ ކަންތައްތަކެއް ނުވަތަ މި ޖަލު ހުކުމް ވެސް އަތުވެދާނެ. މި ހުރިހާ އެއްޗެތަކެއް އޭނަ އިޙްސާސް ކުރެވިގެން އޭނަ އެކަމާ ދުރަށް މިދިޔައީ. އިނގޭތޯ؟ އޭނަ ދުރަށް މިދިޔައީ. އެހެމަ އޭނަގެ އެ ހާލަތުގަ ދެން މި އޭނަގެ ބުނަންވީތަ މިސާލަކަށް މި ވައްކަން ކުރަން އައިސް ބުނަނީ ތިމަންނަ ތަޤްދީރުގަ މިހާރު މިއޮތީ މިގޮތަށް ލިޔެފައޭ، އެހެންވެ ތިމަންނަ ޖެހޭނެ ކޮންމެސް ވައްކަން ކުރަން. އެ ތަޤްދީރުގަ ލިޔެފައި އެއްކަމެއް ވާންށޭ މި ދަނީ. އެކަމަ ހަމަ އޭނައަށް އެބައޮތްތާ މި ދަންނަވާހެން އެއްކަލަ މި ހެޔޮކަމުގެ މަގާ ނުބައިކަމުގެ މަގު އެބަ ބަޔާން. އެހެމަ އެތަނުން މިސާލަކަށް އޭނަ އެ ހިސާބުން އައިސް ﷲ ދެކެ ބިރުވެތިވެގެން އޭނަ އެކަން ދޫކޮށްލާފަ ދިޔައިމަ އެއޮތީ އޭނަ ރަނގަޅު ގޮތް ފެނިފަތާ އެއޮތީ. އެހެމަ އޭގެ މާނައަކީ ތަޤްދީރުގަ އެބައޮތޭ އޭނަ އެކަން ނުކޮށްދާނެ ގޮތް ވެސް ބަޔާން ކުރައްވާފަ. އެހެންވީމަތާ އެކަން އެވީ އޭނަ. އޭނަ އެކަން ދޫކޮށްލާފަ ވައްކަން ނުކޮށް އެނބުރި މި ހެޔޮ މަގަށް އެ ރުޖޫޢަވީ ވެސް ހަމަ އެ ތަޤްދީރުގަ ލިޔެފަ އޮތީމަތާ. އެހެން މިދަންނަ އަޅުމެން ވިސްނަންވީ މި އަޅުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންގެ ތަޤްދީރުގަ ނޯންނާނެ، އަޅުމެންގެ ޢަޤީދާގަ ބާއްވަންވީ. އިނގޭތޯ؟ ޢަޤީދާގަ ބާއްވަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ތަޤްދީރުގަ އެއްވެސް މުސްލިމެއްގެ ތަޤްދީރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޯންނާނެ ކަނޑައަޅުއްވާފައި ގޯސް ކަމެއް، ގޯސް ގޮތަކަށް ވުމަށް ﷲ ކަނޑައަޅުއްވާފައި ނޯންނާނެ. އެގޮތަށް ވިސްނަންވީ. މާނައަކީ ތިމަންނާގެ ނިމުމަކީ ރަނގަޅު ނިމުމެއްކަމުގަ ވުމަށޭ ކޮންމެ މީހަކުވެސް އެދެންވީ. އެހެން ރަނގަޅު ނިމުމެއްކަމުގަ ވުމަށް އެދޭ މީހާ ވެއްޖިއްޔާ އޭނަ ރަނގަޅު ގޮތުގަ އުޅެން އެބަ ޖެހޭތާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި ގޮތަށް އެބަ އުޅެން ޖެހޭތާ. އެހެން އެގޮތަށް އުޅެވޭ ކަމުގަ ވަނީ ނަމަ އޭގެ މާނައަކީ އޭނަގެ ތަޤްދީރުގަ ކަނޑައެޅިފައި ގޮތުގަ އޭނަ ﷲ ގެ ރަޙްމަތުން އެ ދަނީއޭ. މާނައަކީ އޭނަ ވިސްނަން ޖެހެނީ އީޖާބީ ގޮތަކަށޭ ވިސްނަން ޖެހެނީ. މި ސަލްބީ ގޮތަކަށް ނުވަތަ ނުސީދާ ގޮތަކަށް ވިސްނައިފި ކަމުގަ ވަނީ ނަމަ، ނުރަނގަޅު ގޮތަށް އޭނަ ވިސްނައިފި ކަމުގަ ވަނަމަ، އޭނަގެ ނިމުމަކީ ނަރަކަކަން ވެސް އޭނައަށް އެބަ އެނގިގެންދޭ. އެހެމަ އެނގި ފެނިގެން ނަރަކަޔަށް ދާނީތޯ ނުވަތަ ރަޙްމަތުގެ ތެރެއަށް ދާނީތޯ؟ މި ސުވާލު ހަގީގަތުގަ ކޮންމެ މީހަކަސް ތަޤްދީރުގެ ވާހަކަޔާ ހިސާބުން ކޮންމެ މީހެއް ކުރިމައްޗަސް އަންނާނެ މި ދެ ސުވާލު. އިނގޭތޯ؟ އެ ދެ ސުވާލުގެ ޖަވާބު އޭނާ އަމިއްލައަށް އިޚްތިޔާރު ކުރަންވީ. މުސްލިމެއް ކަމުގަ ނަމަ އިޚްތިޔާރު ކުރަން ޖެހޭނެ ﷲ ގެ މަގުތާ. އާދެ، އާދެ. ކާފަރެއް ވެއްޖެ ދެން އޭނަ އޭނަ ގޮތުގަ ހުރެގެން ނިމިގެން ދާނީތާ. އާދެ. އެ ތަފާތަކީ. އާދެ، މި ރަމީޒް ހަމަ އަޅުގަނޑު ވެސް ކުޑަ އެއްޗެއް ދަންނަވާލަން. އިނގޭތޯ؟ މި ތަޤްދީރު ކަނޑައެޅިފައިވާ ގޮތް މި ނޭނގޭ ގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާ މިވަނީ ހަގީގަތުގަ ކުރިންވެސް ދެންނެވި ފަދައިން ﷲ ގެ އަޅުތަކުން އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެއިލާހު އަޅުގަނޑުމެން ދުނިޔެ ވުޖޫދަށް ކުރައްވާފަ މިވަނީ އެއިލާހަށް އަޅުކަން ކުރުމަށް. އިނގޭތޯ؟ އެހެންވީމަ ﷲ ކީރިތި ޤުރްއާނު ވަޙީ ކުރައްވާ ފަދައިން، "وما خلقت الجن والإنس إلا ليعبدون." ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ ޖިންނީންނާ އިންސީން ތިމަން އިލާހު ޚަލްޤެއް ނުކުރައްވަމޭ. އެހެންވީމަ ﷲ ގެ އަމުރުފުޅު އަޅުގަނޑުމެންނަށް އައިސް މިއޮތީ އެ އިލާހު އެންގެވި ގޮތަށް ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބެހެއްޓުމަށް. އިނގޭތޯ؟ ދެންމެ ޝޭޚް މައުމޫން ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ސީދާ އެ މަގު އިޚްތިޔާރު ކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހެނީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އެ ދުނިޔޭގެ ކުރިމަތި ކުރައްވާ އެކި މުޞީބާތްތަކަކީ ވެސް އެއީ އަޅުގަނޑުމެންގެ ހަދަފާ ނުވަތަ އަޅުގަނޑުމެން ވާސިލުވާން ބޭނުންވާ މަންޒިލާ ހަމަޔަށް ދިޔުމަށް އަޅުގަނޑުމެންނަށް އަވަސްކޮށްދޭ ކަންތައްތަކެކޭ. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އެކަމަށް އަޅުގަނޑުމެންނަށް މި އެ މަންޒިލަށް އަޅުގަނޑުމެން ގެންދިޔުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހިތްވަރު ދޭ ކަންތައްތަކެއް ގޮތުގަ. އިނގޭތޯ؟ އޭގެ މިސާލެއް ގޮތުން މިހާރު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފާ މިވާ ކޮވިޑް 19ގެ މި ހާލަތު. އިނގޭތޯ؟ މީހަކަށް އެފަދަ ކަމެއް މެދުވެރިވި ހުރިހާ ސަބަބުތަކަކަށް އޭނަ ހިފާގެން ހުއްޓާވެސް، އޭނަ ގަބޫލު ކުރަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ މި ފާފަތައް ފުއްސެވުމާ، އޭނަގެ ދަރަޖަ މަތިވެރި ކުރުމަށް ﷲ މިންވަރު ކުރެއްވި ކަމެއް ގޮތުގަ. އެކަމަށް ކެތްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ފަދައިން، وبشر الصابرين. އުފާވެރި ޚަބަރު ހުއްޓޭ ކެތްތެރީން. އިނގޭތޯ؟ ދެއްވާށޭ ކަލޭގެފާނު. އެހެން މިހާރު މި ކަމެއް ތަޤްދީރުގަ ވަކި ގޮތެއް ކަނޑައެޅިފާ ވާނަމަ ޔަގީނުންވެސް. އެހެންނަމަވެސް، އެ ގޮތަކީ އެއީ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ވިސްނައިގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް އަދި އެކަން ނޭނގުނު ކަމުގަ ވީނަމަވެސް، ނުބައި ގޮތެކޭ ތިމަންނައާ ދޭތެރޭގަ ނޫން، ނޫން. ހެޔޮގޮތް. އަޅުގަނޑުމެން ވިސްނަމާތޯ، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅެމުން ދާ ހިނދުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ މާދަމާއަކީ އަދި އަޅުގަނޑުމެންގެ ނިސްބަތުން ހަމަ ނެތް ދެއްތޯ ތަޤްދީރުގަ ވާ ކަމެއް އަޅުގަނޑުމެންގެ ނިސްބަތުން. ބަލާއިރު ހަމަ އަޅުގަނޑުމެން މި ފެންނަ އަޅުގަނޑުމެން މި ލޮބުވެތި ވަޠަނުގަ ވެސް އިނގޭތޯ؟ އަޅުގަނޑުމެން އެންމެ ކައިރިން މި ފެންނަނީ މި ހަމަ ކޮންމެ ދުވަހަކު ވެސް ހަމަ ކެއުމާ، ބުއިމާ، ނޭވާލުމާ، މި ހުރިހާ ކަމެއް ލިބިގެން ނޫންތޯ އަޅުގަނޑުމެން މި އުޅެނީ؟ އާދެ، އާދެ. އަޅުގަނޑުމެންގެ މި އުމުރުން 60 އަހަރު، 70 އަހަރު ވާ ހިނދުގަ ވެސް. އެހެންވީމަ ދެން ބަލަމާތޯ، ދެން ކީއްކުރަންތޯ، ދެން ހުރި ބާކީ ހުރި ކަންކަމުގަ އަޅުގަނޑުމެން އިތުރަށް ޝައްކު އުފައްދަންވީ؟ އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ހަމަ ހިނގާ ބިގާވެ އެބަ އުޅެވޭ. ކިހާ ނިޢުމަތްތަކެއްތޯ ﷲ ދެއްވާ މި ވަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ގޯސްކޮށް މިންވަރު ކުރައްވާފަ ވެޔޭ، އެގޮތަށް އަޅުގަނޑުމެން ވިސްނައިގެން ނުވެސް ވާނެ. އިނގޭތޯ؟ މުސްލިމުންގެ ހައިސިއްޔަތުން. އަދި އެއްވެސް އިންސާނަކާ ދޭތެރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަނިޔާވެރިވޮޑި ނުގަންނަވާ. އެއިލާހުގެ ޒާތުފުޅަށް އެވަނީ އަނިޔާވެރިކަން ޙަރާމް ކުރައްވާފަ. އިނގޭތޯ؟ އެހެން އަދި އިންސާނުންގެ މެދުގަ، އަޅުގަނޑުމެންގެ މެދުގައި އަނިޔާވެރިވުން އެއީ ޙަރާމް ކަމެއް ގޮތުގަ ލައްވާފަ. އަނެއްކޮޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، މި ޤުދުސީ ޙަދީޘެއް އިނގޭތޯ، ﷲ ވަޙީ ކުރައްވާ ބަސްފުޅެއް، ކަލޭފާނު ޙަދީޘް ކުރައްވާފަ ވަނީ، މި أنا عند ظن عبدي بي. ތިމަން އިލާހު ވޮޑިގެން ވަނީ، ތިމަން އިލާހުގެ އަޅާ، ތިމަން އިލާހާ ދޭތެރޭ ދެކޭ ގޮތަކަށޭ. އެހެންވީމަ ތަޤްދީރުގަ އަހަރުންނާ ދޭތެރޭ ކަންތައް ކަނޑައެޅިފަ ވަނީ، އިންޝާﷲ ކޮވިޑް 19 ނުޖެހޭނެ އަހަންނަށް. އިނގޭތޯ؟ މި ބައްޔެއް ނުޖެހޭނެ. އަހަންނަށް ވެސް އަހަރެން އާއިލާ މީހަކަށް ވެސް އަދި އަހަރެންގެ އިންޝާﷲ ދެން އިތުރަކަށް އެއްވެސް ވަރަކަށް ނުވެސް ފެތުރޭނެ. އެގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުން ދެންމެ ޝޭޚް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ ވިސްނުން އަބަދުވެސް އަޅުގަނޑުމެން ޕޮޒިޓިވްކޮށް ރަގަޅަށް ބަހައްޓަން ޖެހޭނެ. ސަބަބުތަކު ހިފިޔަކަސް މިކަމެއް ސަލާމަތެއް ނުވާނެ. ހަމަ މި ފެތުރޭ ވަރަކަށް ފެތުރޭނެ. އިނގޭތޯ؟ ޑޮކްޓަރުން ދައްކާ ވާހަކަ ހިފާނެ ވެސް ކަމެއް ނެތް. މިގޮތަށް އަޅުގަނޑުމެން ބައެއް ފަހަރަށް އެބަ އަޑުއިވޭ މީހުން ދައްކާތީ. އިނގޭތޯ؟ މިޔަކު ނަތީޖާއެއް ނުފެނޭ. ނޫން، ނޫން، ނޫން. އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނެ ޕޮޒިޓިވްކޮށް. އިނގޭތޯ؟ މި ދެން އަޅުގަނޑުމެން ޕޮޒިޓިވްކޮށް ވިސްނަމުން ދާ ހިނދުވެސް އެ އަޅުގަނޑުމެން ހިތް ނޭދޭ ގޮތަށް އެ ނަތީޖާތައް އެ ނުކުންނަ ހިނދުގަ އަޅުގަނޑުމެން ޤަބޫލު ކުރަންވީ މީ ކޮންމެސް ޙިކުމަތެއް ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭނެ. އަދި އިތުރަށް އަޅުގަނޑުމެން ނަފްސު މުރާޖާ ކުރަން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުއްޓޭ. އިނގޭތޯ؟ އުސްތާޛް، ދެންމެ އުސްތާޛުގެ ވާހަކަ ފާހަގަކުރައްވައިފި މި އެކި އެކި މުޞީބާތްތައް އަޅުގަނޑުމެން މެދުވެރި ކުރާ ވާހަކަ، ދެން އެ ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް ވާހަކަ. މި އަޅުގަނޑުމެން ބައެއް ފަހަރަށް ބަލިމަޑުކަމެއް ޖެހިގެން ނޫނީ ކޮންމެސް ކަހަލަ ހިތާމަވެރި ހާދިސާއެއް ނޫނީ ކޮންމެސް ކަހަލަ އެކްސިޑެންޓެއް ދިމާވެގެން ވެސް ވަރަށް މި ހިތާމަވެރި މުޞީބާތެއް ދިމާވެގެން ނޫނީ ކޮންމެސް މިކަހަލަ ސަބަބެއް މީހާ ނުތަނަވަސްވާ ކަހަލަ ބޮޑު ސަބަބެއް މެދުވެރި ކުރައްވާ ކޮންމެސް ކަމަކާގެން. މީގެ ކޮންމެސް ކަހަލަ ޙިކުމަތެއް ވެދާނެތޯ؟ ނޫނީ އަޅުގަނޑުމެންނަށް މިކަހަލަ މުޞީބާތްތައް މި އަންނަނީ ހަގީގަތުގަ މީގެ ފޮރުވިފައިވާ ކޮންމެސް އެއްޗެއް އޮތީމަތޯ؟ ކޮބާތޯ މީގެ އަސްލު ހަގީގަތަކީ؟ އާދެ، މުޞީބާތްތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހަގީގަތަކީ އެ މުޞީބާތްތައް ﷲ މި އެބަ ލައްވާ އެ އިލާހު އެންމެ ލޯބިވޮޑިގެންވާ އަޅުތަކުންނަށް. އިނގޭތޯ؟ އެހެންވީމަ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، أشد الناس بلاء الأنبياء. އިނގޭތޯ؟ އެންމެ މުޞީބާތްތައް ބޮޑު ބަޔަކީ ނަބީ، އެންމެ ބޮޑެތި މުޞީބާތްތައް ޖެހުނު ބަޔަކީ ނަބީ ބޭކަލުން. އިނގޭތޯ؟ ނަބީ ބޭކަލުންނަށް ޖެހުނު ކަހަލަ މުޞީބާތްތައް ނުޖެހޭނެ އާދައިގެ އިންސާނަކަށް. އިނގޭތޯ؟ އެމީހެއްގެ މި އީމާންތެރިކަން އިތުރުވި މިންވަރަކަށް ފަހަރެއްގަ އެމީހަކަށް މުޞީބާތްތައް އިތުރުވެގެން ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް ނުވަތަ އެގޮތަށް އެކަން މެދުވެރި ކުރައްވާ ކަމުގަ ޙަދީޘްތަކުން ސާބިތުވެފައިވޭ. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ މީ އޭނާގެ މުދާ މަދު ކުރެއްވުމުންނާ، އޭނާގެ މި އަނެއް ލޯބިވާ މީހުން މި ވަކި ކުރެއްވުމުންނާ، އިނގޭތޯ؟ މިގޮތަށް އެކި ގޮތްގޮތަށް އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރައްވާނެ ކަމަށް. އިނގޭތޯ؟ އެއީ ދުނިޔެމަތީގަ ހަމައެކަނި ތިމަންނަ لا إله إلا الله މިހެން ކިޔާފަ، މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކިޔައިގެން އޭނަ އެ އުޅޭ އުޅުމު، އޭނަގެ ހުރި މިންވަރަކީ ކޮބައިތޯ؟ އިނގޭތޯ؟ އޭނަ ކިހާވަރަކަށްތޯ އޭނަގެ ތެދުވެރިކަން ހުރީ އެކަމުގަ؟ އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ހާދިސާއެއް ކިޔާދީފާނެ. އޭރަށް އަޅުގަނޑަށް ހީވަނީ އިތުރަށް މި ސާފުވާނެ. އެތޯ މީހަކު މި އުޅެނީ 60 އަހަރު 70 އަހަރު ވަންދެން ނަމާދު ކުރަމުންދާ މީހެއް. ނަމާދު ކުރަމުން ދިޔަ މީހެއް. އިނގޭތޯ؟ އޭނަ ބެހޭގޮތުން މި އަންނަނީ އޭނަ އިނގޭތޯ މި އަނެއް އިމާމަށްވުރެ ކުރިން މިސްކިތަށް ވަދޭ. އިނގޭތޯ އެހެން ކިހާ މި އެކަމަށް ފަރުވާތެރި ވާތީ ދެއްތޯ މުއައްޒިނަށްވުރެ ކުރިން މިސްކިތަށް ވަދެވޭނީ ކޮންމެ ނަމާދު ގަޑިއަކަށް. އެއްފަހަރެއްގަ މި ވާގޮތަކީ އޭނަޔަށް މި ޚަބަރު ލިބެނީ އޭނަ މިސްކިތަށް އައިސް ހުއްޓާ. އިނގޭތޯ ޚަބަރު ލިބެނީ އޭނަގެ އާއިލާ ހުރިހާ އެންމެން ދަތުރަކު މި ދިޔައީ. އިނގޭތޯ އައި މަގުމަތީގަ އެކްސިޑެންޓެއްވެ ހުރިހާ އެންމެން އެކީގަ ނިޔާވެގެން ދިޔައީ، މި ދުނިޔެ ވަކިވެގެން ދިޔައީ. އެ ޚަބަރު އޭނަ އަޑުއިވުމާ އެކީގަ އޭނަ މި ބުނަނީ ގޮވާލާފަ. އިނގޭތޯ ދެން އުފުލާފަ، އޭ ﷲ، އޭ އިލާހު މިއަޅާ ދޭތެރޭ ކަންތައް ތި ކުރެއްވީ ކިހިނެއް ހެއްޔޭ؟ މިއަޅާ މިހާ ރަނގަޅަށް އުޅެމުންދާ ހިނދުގަ. އިނގޭތޯ؟ މި އަސްލު. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން އިމްތިޙާން ކުރައްވާ އެބަ. އިނގޭތޯ؟ އެ އިމްތިޙާން ކުރައްވަނީ އޭނާ އެ ކުރާ ކަންތައްތަކަކީ ތެދުވެރި އިޚްލާޞްތެރިކަމާއެކީގަ ކުރެވޭ ކަމެއްތޯ. އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު މީގެ ޕްރޮގްރާމްގެ ތެރޭގަ މި ވާހަކަ ދެކެވިފައި ވަނީ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ މިހާރު މިސާލަކަށް ކިރިޔާވެސް މި އަލާމާތެއް ހުރެއްޖެ މީހަކު ވެއްޖެޔާ، ކެއްސުމާ ފަދަ ކަމެއް ހުރެއްޖެ މީހަކު މިސްކިތަށް ނުދިޔުމާ، އަދި މި ހައި ރިސްކް މީހުން އުޅޭ ގެތަކުން ފަދަ ކަންތައްތައް އެބަ ހުރި ދެއްތޯ އިރުޝާދުތަކެއް ދެވިފަ. މިސްކިތަށް ގޮސް ނަމާދުކޮށް ހަދާ އިނގޭތޯ؟ އަޅުގަނޑުމެން ހަމަ ތިދެމެ ހަމަ ނަމާދަށް އެއީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފަރުވާތެރިވާން ޖެހޭނެ ކަންތައްތައް އިނގޭތޯ؟ އެހެންނަމަވެސް މިސްކިތަށް ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ބަރާބަރަށް މީގެ ކުރިން ހާޒިރުވަމުން ދިޔަ މީހެއް. އޭނަ މި ދޭތެރޭގަ އަޅުގަނޑު 3 މަސް ދުވަސް ވަންދެން ލޮކްޑައުން ވެގެން ދިޔަ ހާލަތު. އޭނަ ގޭތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އުނދަގޫތަކެއް ހުންނަ ނަމާދު ކުރަމުން. އިނގޭތޯ؟ އެ ހާލަތުގަ ކިހާ ވަރަކަށްތޯ އޭނާ ނަމާދަށް ފަރުވާތެރިކަމާއެކީ، އިޚްލާޞްތެރިކަމާއެކީ ނަމާދު ކުރަނީ. މީހުންނަށް ފެންނަ ތަނުގަ ޖަމާޢަތުގަ ވީމަ ވަރަށް ޚުޝޫޢަތްތެރިކަމާއެކީ ނަމާދު ކުރަނީ. މިވެސް މިކަހަލަ ބައިވަރު ޙިކުމަތްތައް ނުވަތަ ބައިވަރު ކަންތައްތައް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކޮންމެ ކޮންމެ އިންސާނަކަށް ވަކިވަކި ހުރެދާނެ އިލާހުގެ ޙިކުމަތްތައް. އިނގޭތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ މުޞީބާތްތަކަކީ އިލާހު އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެއްވުންކަން. އަދި އަނެއް ސަބަބަކީ އަޅުގަނޑުމެންގެ ދަރަޖަ މަތިވެރި ކުރައްވާ، އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެން އެންމެންގެވެސް މަޤްޞަދު ކަމުގަވާ ސުވަރުގެ އަޅުގަނޑުމެން ކައިރިކޮށްދޭ ކަމެއްގެ ގޮތުގަ އެ ހުރިހާ މުޞީބާތްތަކަށް އަޅުގަނޑުމެން ކެތްތެރި ވެއްޖެ ކަމުގަ ވާނަމަ އިނގޭތޯ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން ވިސްނަން މި ޖެހެނީ މި މުޞީބާތްތަކަކީ އެއްވެސް ހާލެއްގަ މި އަނެއް އަޅުގަނޑުމެންނަކަށް މި ހެޔޮއެދި ވޮޑި ނުގަންނަވާތީ ނުވަތަ އަޅުގަނޑުމެންގެ ހަލާކަކަށް އައިސްފަވާ ކަންތައްތަކެއް ނޫނޭ. އިނގޭތޯ؟ މި ހަމަ އަޅުގަނޑުމެންނަށް އޭގެ ހުރި ފައިދާތަކެއް އެބަހުއްޓޭ. އަދި އެއާއެކީގަ އަޅުގަނޑުމެންގެ ނަފްސުތައް އިޞްލާޙު ކުރުމަށް، މުރާޖަޢާ ކުރުމަށް ވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް މުހިއްމު ފުރުޞަތެއް ގޮތުގަ ހަމަ ކޮންމެ މުޞީބާތެއް އަޅުގަނޑުމެން މިން ކުރަން ޖެހޭނެ. ޖަޒާކަﷲ ޚައިރަން. އިނގޭތޯ؟ އުސްތާޛް މައުމޫން، ބައެއް ފަހަރަށް މި އަޅުގަނޑުމެން މި ދޭތެރެއަކުން ތަންކޮޅެއް މީހުން ގިނަވެގެން މިހެން މަގުމަތީގަ މިހެން ދިޔައިރު ގެސް މިހެން ދެކެވޭ ވާހަކައެއް. ދެން ބަލި ޖައްސަވަނީ ވެސް ﷲ ހޭ، ބަލި ޝިފާސް ދެއްވާނީ ﷲ ހެންނޫން ހޭ. ދެން އަޅުގަނޑުމެން ހަމަ މިހެން ނަމާދު ސޯ ކުރަމަ ދެން ހަމަ އަދި އެ ބުނާ ވައްތަރަކަށް މިހެން އަޅުގަނޑުމެން ގޭގަ ހަމަ ތިބެން ޖެހޭނެ ހެއްޔޭ؟ ދެން ﷲ ބަލި ޖައްސަވަނީ ﷲ މަނެ ބަލި ޝިފާ ދެއްވަނީ. އެހެންވީމަ އެކަންތައް އެގޮތަށް ނިމޭނެ ނޫން ހެއްޔޭ؟ އަޅުގަނޑުމެން ކޮންކަމެއް ހޭ ދެން ކުރަން ޖެހޭނެ؟ ހަމަ ނަމާދު ކުރި ނިމުނީ ނޫން ހޭ؟ ކޮބާތޯ މިއަށް ދޭނެ ޖަވާބަކީ؟ އާދެ، މި އެތަނުގަ އެ އަންނަނީ ހަގީގަތުގަ އަޅުމެންގެ މި އީމާންކަމުގެ ރުކުންތަކުގެ ތެރޭގަ އެބަ އާދޭ ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމުގެ ވާހަކަ، އޭގެ ތެރޭ ޤަޟާ ޤަދަރުގެ ވާހަކަ މި އަންނަނީ. މާނައަކީ ސަބަބުގެ ހިފެހެއްޓުމުގެ ވާހަކަ. އެޔަށް ހަގީގަތުގަ އެވަނީ މި އެއްގޮތަކަށް ދަންނަވާ ކަމުގަ އިންކާރެއް އެ ކުރެވެނީ. އިނގޭތޯ؟ އެއީ މިސާލަކަށް މި އެތަނުގަ އެ ބުނަނީ ބަލި ޖައްސަވަނީ ﷲ ހޭ، ބައްޔަށް ޝިފާ ދެއްވާނީ ﷲ ހޭ. ދެން އެހެން ވެއްޖެ ދެން ހަމަ ތިމަންނަމެން ތިބެންވީ ނޫން ހޭ ދެން. މާނައަކީ ދެން މިސާލަކަށް ނަމާދު ކޮށްލައިގެން ތިމަންނަމެން ނަމާދު ކުރަން ޖެހޭ، ނަމާދު ކޮށްލައިގެން ތިބެމެން ބޭސިކަލީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ހުރިހާ ކަމެއް އެބަ ކުރަމު. އެހެންނަމަވެސް މީގެ ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ ކަމަކީ ބަލި މެދުވެރި ކުރެއްވި، މިހާރު ބަލި އައުމުގެ ކުރިން، ބަލި ޖެހުމުގެ ކުރިން ބައްޔަށް ރައްކާތެރިވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް ވެސް އެބަހުރިތާ އަންގަވާފަ. މާނައަކީ މި މިސާލަކަށް މިހާރު މި ކޮވިޑް 19ގެ ހާލަތު މިސާލަކަށް މި ކޮރޯނާ ވައިރަސްގެ އެއާ ގުޅޭ ކަމަކަށް ބަލާއިރުގަ މިސާލަކަށް ޠާޢޫނު ބަލި އޮތީމާ، އެތަނަށް ނުދިއުމަށް އެންގެވި އެންގެވުން، އެރަށުގަ ތިބި ބަޔަކު އެރަށުން ނުފޭބުމަށާ އަދި އެރަށަށް މި އިތުރަށް މީހަކު ނުވަނުމަށާ މިގޮތަށް އެންގެވި އެންގެވުން. އެ މާނައަކީ މިހާރުގަ މި ކިޔާ ގޮތަށް ވެއްޖެ ކަރަންޓީން ނުވަތަ ފުރަބަންދުގެ ވާހަކަ. އެހެމަ އެ ކަރަންޓީނަކީ ހަގީގަތުގަ މި ސަބަބުގެ ހިފެހެއްޓުމަށްޓަކާ ކުރެވުނު ކަމެއް. މާނައަކީ އޭރަކަށް ހަމަ ގައިމުވެސް އެ ރަށުން ބޭރަކަށް އެއްޗެއް ނުދާނެ. ދެން އެ ރަށުގަ ތިބި ބަޔަކުތާ އޭގަ ހަލާކު ވިޔަސް ނުވަތަ މި ގެއްލުމެއް ވިޔަސް ވާނީ. އެހެންނަމަވެސް ހަމަ އެ ރަށުގަ ތިބި މީހުންނަށް ދެން ކުރެވޭނެ ކަންތައްތަކެއް ކޮބާތޯ؟ އޭގެ ތެރޭ މިސާލަކަށް މި ރަށެއްގަ ވެއްޖެ އަދި ރަށުގެ ގެތަކެއް އެބަހުރިތާ. އެހެން ވެއްޖެ ކޮންމެ ބަޔަކުވެސް އެ ބައެއްގެ ގޭގެ ތެރޭގަ އަދި އެބަހުރިތާ މި ބަންދުވެވޭނެ، ގޭގަ ބަންދުވެވޭނެ ގޮތް. މިކަހަލަ ގޮތަކަށް ހެދީމަ އެއްކަލަ ބަލި ފަތުރާ ވައިރަސް ނުވަތަ އޭތި ނޯންނާނެތާ މީހަކާ ހިސާބަށް ދެވޭނެ، ވާސިލުވެވޭނެ މަގެއް ނެތްކަމުގަ ވާނަމަ އޭތި ނެތިވެ ދިޔުމުގެ ފުރުސަތު މި އަންނަނީ. އެހެންވީމަ އެގޮތަށް ބަލާފަ މިދެންނެވީ މިހާރު މި ބައްޔެއް މި ބާވާލައްވާ އިރުގަ އޭގެ ފަރުވާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނާނެ ބާވާލައްވާފަ. މިސާލަކަށް މިހާރު އަޅުމެންގެ ދުނިޔޭގެ ކަންކޮޅުތަކަށް މިހާރު އެންމެ ބޮޑު ހާސްކަމެއްގެ ތެރޭގަ މި އުޅެން ޖެހިފަ މިއޮތީ މި ކޮރޯނާ ވައިރަސްއަށް އަދިވެސް ފަރުވާއެއް ނުލިބޭ. ނޫން، ހަގީގަތަކީ މީގެ ފަރުވާ އެބައޮތް. އިނގޭތޯ؟ ހަގީގަތަކީ މީގެ ފަރުވާ އެބައޮތް. އަޅުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ އޭގެ ފަރުވާގެ ވާހަކަ އެބަހުރި ބަޔާން ކުރައްވާފަ. އެހެންނަމަވެސް މި ދަންނަވަނީ އެއްވެސް ހާލެއްގަ 100%ގެ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އެއާ ހަމަ ގުޅިފަ އެބަވޭ، މިސާލަކަށް މި ސިއްހީ ދާއިރާ ބޭފުޅުން އެ ބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކާ މި ކަންތައްތަކަކީ ހަގީގަތުގަ މި ސަބަބުގެ ހިފެހެއްޓުމާ ގުޅިފަ ހުންނަ ކަންތައްތަކެއް. މިސާލަކަށް ބަލިވީމާ މި ބަލި ޖައްސަވަނީ ﷲ. އެހެންވީމަ ތިމަންނަ މި الشافي هو الله. ﷲ ޝިފާ ދެއްވާނެ. އެހެންވީމަ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ މިއަޅާގެ ބައްޔަށް ޝިފާ ދެއްވާނދޭ ކިޔާ ބަހައްޓާފަ އަދި ދުޢާ ހަމައެކަނި ކުރިޔަސް އެވަރަކުން ނުފުދެޔޭ. ހަމަ އެއާއެކު އަދި ކުރަންޖެހޭ ކަމެކޭ މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމު ދެއްވާފަ އެބައޮތޭ ބަޔަކަށް. އެކަމާ ބެހޭ ޢިލްމު، މިސާލަކަށް ބޭސްވެރިކަމުގެ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔަކަށް ދެއްވާފަ އެބަހުއްޓޭ. އޭގެ ބޭނުމަކީ ކޮބައިތޯ؟ އޭގެ ބޭނުމަކީ އެ މީހުން ކައިރިން އެ އެހީތެރިކަން ހޯދައިގެން އެ ބޭސް ބޭނުންކުރުންތާ. އެހެންވީމަ ބޭސް ބޭނުން ކޮށްގެން އަދި ﷲ އަށް ދުޢާ ކުރުން. މި ދެކަންތައް އެބަ އަންނަންޖެހޭ. ހަމައެކަނި ބޭސް ބޭނުން ކުރުން. އެއްފަހަރެއްގަ މި ހިސާބުން ހަމަ ހިތަށް އަރާ އަޅުމެންގެ ރާއްޖޭގަ ދެން ގޭގޭގަ މި ސިޓިން ރޫމްތައް ފަޅުފިލުވާ އެއްޗެއްތާ މި ހިންދީ ޑްރާމާތަކަކީ. އާދެ. އިނގޭތޯ؟ މި ވާހަކަ ދެން ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލާ ހިތްވޭ. އާދެ، އާދެ. އެއްފަހަރެއްގަ ދެއްކި މި ޑްރާމާއެއްގަ އިނގޭތޯ؟ ދެން އަޅުގަނޑުވެސް މި ކަހަލަ މި މައުޟޫޢުތަކަށް ވާހަކަ ދައްކަން ޖެހޭތީއާވެސް އެކު ދެން ބައެއް ފަހަރު ދެން އެކަހަލަ ބައެއް އެއްޗެއް އެބަ ބަލަން އިނގޭތޯ؟ އޭގަ މި ދައްކާލަނީ ދެން މިހާރަކަށް އައިސް ދެން ހިންދީ ޑްރާމާތަކުގަ ވަރަށް ގިނައިން އެބަ ހުރޭ މި ތަފާތު ދީން، މާނައަކީ އިންޑިއާގަ މި އޮންނަ ހުރިހާ ދީންތަކެއްގެ، އެއްގެއެއްގެ ތެރެއިން ހުރިހާ ދީންތަކެއް ދައްކާދޭ އެބަ. މިސާލަކަށް އިސްލާމް ދީނާ، މި ހިންދޫ ދީނާ، މިހެން ގޮސް މި ހުރިހާ އަގީދާތަކެއް އޭގެ ތެރޭ ދައްކާދޭ. ދެން އޭގެ ތެރޭ މީހަކު ބަލިވެގެން ބޭސް ފަރުވާ ކުރަން ވެގެން ޑޮކްޓަރަކު މި އަންނަނީ. އިނގޭތޯ؟ ދެން ހަމަ އެވަގުތުގެ ގޭތެރެއިން އެބަ ދައްކާ އެކަކު އެބަ ހުރޭ މި ބުދެއް ކައިރީގަ މި ދުޢާ ކުރަން. އަނެކަކު އެބަހުރި މުސައްލައެއްގެ މަތީގަ ދުޢާ ކުރަން. އިނގޭތޯ؟ ޑޮކްޓަރު މިދަނީ ބަލިމީހާ ބޭސް ފަރުވާ ދެމުން، ފަރުވާ ދެމުން މިދަނީ. ދެން މި އެންމެވެސް ހަމަ ދުޢާ ކުރަން މިތިބީ. އިނގޭތޯ؟ އެއްކަލަ ބުދު ކައިރީގަސް ދުޢާ ކުރަން ހުރި މީހާ ހުރި، މުސައްލަ މަތީގަސް ދުޢާ ކުރަން ހުރި ޑޮކްޓަރު އޭނަގެ މަސައްކަތް ވެސް އެބަ ކުރޭ. ދެން އެންމެ ފަހުން މި ވަކި ވަރަކަށް މި ދެ ދުވަހަކު ތިން ދުވަހަކު މި ފަރުވާ ކުރުމަށް ފަހުގަ ޑޮކްޓަރުގެ ކޮޅު ކާމިޔާބުވި ކަމަށް ޑޮކްޓަރު ނިންމައިފި. މާނައަކީ ފަރުވާ ކޮންމެސް ވަރަކަށް އޭނަގެ ބަލި ހާލަތު ރަނގަޅުވާން ފެށީ. ރަނގަޅުވާން ފެށީމާ އޭނަ މި ބުނަނީ މި ތިމަންނަ މި ކުރި ބޭހުގެ ސަބަބުން މީނަ ފަރުވާ ލިބުނީ، މީނަ މިހާރު ރަނގަޅުވެއްޖެ، ރަނގަޅުވަމުންނޭ ދަނީ. ބުނީމާ އެތަނުން މި މުސައްލަމަތީގަ ނަމާދު ކުރަން މުސްލިމެއްތާ އެވެއްޖެ. އޭނަ ބުނީ ތިމަންނަގެ ދުޢާގެ ސަބަބުންނޭ. އަނެކަކު ބުނީ ތިމަންނަ މި ކަލާނގެ ތިމަންނަ މި ބަގުވާނަށް ދުޢާ ކުރަން. ދުޢާކޮށްގެން ވާހަކަ ގުރުބާންތަކެއް ކޮށްގެން މި ހުރިހާ ކަންތަކެއް ކޮށްގެންނޭ މި ކާމިޔާބުވީ. އެހެން ހަގީގަތަކީ އެންމެންގެސް ހުރިހާ މި އަޅުގަނޑުގެ ނުކުތާއަކީ މި ހުރިހާ އެންމެންގެސް ތިން މީހުންގެސް އެބައޮތްތާ ގަބޫލުކުރާ އެއް ގަބޫލުކުރުމެއް. ތިމަންނަ މިކުރި ކަމުގެ ސަބަބުންނޭ އެ ފަރުވާ ލިބުނީ. މާނައަކީ އޭނަގެ ބައްޔަށް އެ ޝިފާ ލިބުމަށް މަގުފަހިވީ ތިމަންނަ ކުރި ކަމެއްގެ ސަބަބުންނޭ. އެހެން ސަބަބުގެ ވާހަކަ އެބަ އާދޭތާ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މުސްލިމުންގެ ޢަޤީދާގަ ހުންނަން ޖެހޭނީ އެ ޑޮކްޓަރު އެ ދިން ބޭސް އެއީ ﷲ އޭނަ ދެއްވި ޢިލްމުގެ ސަބަބުން ވީ ކަމެކޭ. އެ ބޭސް ބޭނުން ކުރުމާ އެކު އަޅުމެން ހިތުގެ އަޑިން އެބަ ބާއްވަން ޖެހޭ ﷲގެ ރަޙްމަތުން މި ބޭހުގެ ސަބަބުން ފަރުވާ ލިބިގެން ދިޔުން. އެ ބައްޔަށް ޝިފާ ލިބިގެން ދިޔުން. އެ ނިޔަތެއް އޮންނަން މި ޖެހެނީ. އަޅުމެންގެ މުސްލިމުންގެ ޢަޤީދާގަ އޮންނަން ޖެހެނީ އެ ނިޔަތެއް. އެގޮތުގަ އަޅުމެން ތިބެއްޖެކަން އެއީ ހަގީގަތުގަ އަޅުމެން ސަބަބުގެ ހިފެހެއްޓުމަކީ. އެހެން އޭގެ މާނައަކީ ބަލި ޖައްސަވާ ފަރާތުން ޝިފާ ދެއްވޭ އޮތުން އޭގެ މާނައެއް ނޫނޭ އަޅުމެން ސަބަބުގަ ނުހިފަހައްޓާށެކޭ. ސަބަބުގެ ހިފެހެއްޓުމުގެ މާނައަކީ ބޭސް ކުރުން އެއީ ކުރަން ޖެހޭނެ ކަމެކޭ. އަދި މި ބަލި ވުމުގެ ކުރިން ބަލިން ރައްކާތެރިވުމަށްޓަކާ އަޅަން ޖެހޭ ފިޔަވަޅުތައް އެޅުމަކީ ވެސް އެއީ ވެސް ހަމަ އަޅުމެން ކުރަން ޖެހޭ ކަމެކޭ. މި ދެ ކަންތައް ވެސް އަޅުމެންގެ ދީނުގައި އެބަހުއްޓޭ ބަޔާން ކުރާފަ. އެ ދެ ކަންތަކުގަ އަޅުމެން އެ ކަންތައްތަކުގަ ނުހިފަހައްޓައިފި ކަމުގަ އޭގެ މާނައަކީ އަޅުމެން ސަބަބުގަ ނުހިފަހައްޓައި، ސަބަބުގަ ނުހިފެހެއްޓޭ ކަމުގަ އޭގެ މާނައަކީ އަޅުމެންގެ އީމާންތެރިކަމުގަ އެބަހުއްޓޭ އުނިކަމެއް އައިސް އެއީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރޭ ބަޔާން ކުރައްވާފަ ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ވާހަކައިން އަޅުމެންނަށް އެބަ އިންކާރު އެބަ ކުރެވޭ އެއްގޮތަކުން. އެވެސް އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް މި އުސްތާޛު މައުމޫނުގެ މި އިޒްނާ އެކީގަ. މިހާރު މި ބަލި ޖައްސަވަނީ ﷲ އަދި ބައްޔަށް ޝިފާ ދެއްވަނީ ވެސް ﷲ. މި ޙައްޤު ކަލިމަ އިނގޭތޯ. އެހެންވެސް މި ޙައްޤު ކަލިމަ މި ﷲ ކީރިތި ޤުރުއާނު ވަޙީ ކުރައްވާ ފަދައިން، "وإذا مرضت فهو يشفين." ތިމަންނަ ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝިފާ ދެއްވަނީ. ހަމަ ދެންމެ ޝޭޚް ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކުރެއްވި ފަދައިން އިނގޭތޯ. އެހެންނަމަވެސް މީގަ މި އަޅުގަނޑުމެން ވިސްނަންވީ، ދެންމެ ހަމަ ޝޭޚް ވިދާޅުވި ފަދައިން އިނގޭތޯ، އަޅުގަނޑުމެންނަށް ޝިފާ ދެއްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމުގަ ވާތީ، ޝިފާ ދެއްވާ ފަރާތުން އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިވަނީ އިނގޭތޯ، މި އަނެއް ޝިފާ ލިބޭނެ މަގުތައް އަޅުގަނޑުމެން ހިފުމަށް އިނގޭތޯ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަ ވަނީ، އެކަލޭގެފާނު ހަމަ މި އަޅުގަނޑުމެންނަށް ދެއްވާފަ އިރުޝާދުތަކުގެ ތެރޭގަ الأخذ بالأسباب، ސަބަބުތައް ހިފުމަށް ހުރިހާ ކަމެއްގަ ވެސް އިނގޭތޯ. އެހެންވީމަ މި ދެންނެވިހެން އަޅުގަނޑުމެން ބަލަމާތޯ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިނގޭތޯ، ކަލޭގެފާނުގެ އިރުޝާދުތަކުގެ ތެރޭގަ އެހެރީ ހަމަ ބަލި މީހުންނާ އަދި މި ކަންކަން މުޞީބާތްތައް ޖެހިފާ ތިބި މީހުން، އެމީހުން އެ ކަންކަމުގަ އޭގެ ހިފަންޖެހޭ ސަބަބުތައް ހިފައިގެން ކުރިއަށް ދިއުމަށް އެކަލޭގެފާނު ދެއްވާފަ ވަނީ އިރުޝާދުތައް. ހަމަ ވަރަށް ބައިވަރު އިރުޝާދުތައް އެބަހުރި އޭގެ ތެރޭގަ އިނގޭތޯ އެކަލޭގެފާނު ދެއްވާފަ. އެކަލޭގެފާނު އަމިއްލަ، އެކަލޭގެފާނަށް ހަމަ ވިސްނާފި ކަމުގަ ވާނަމަ، އެ އަވަހާރަވުމުގެ އާލާސްކަންފުޅުގަ ވެސް ހުން ގަދަވީމަ އެކަލޭގެފާނު މި ފެން އިނގޭތޯ. އޭރު މިހާރު ވެސް ޑޮކްޓަރުން ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާ ހުން ގަދަވީމަ އެންމެ ބޮޑު އެއް ސަބަބަކީ ހަމަ ފެންފޮތި ލުން ދެއްތޯ. އެހެން އެކަލޭގެފާނު އެކަން ކުރެއްވި އިނގޭތޯ. އެހެން ސަބަބުތަކު ހިފެހެއްޓެވުން އެއީ. އެހެން އަޅުގަނޑުމެން ހަގީގަތުގަ މި ބަލި ޖައްސަވަނީ ވެސް ﷲ، ޝިފާ ދެއްވަނީ ވެސް ﷲ. އެހެން ތިމަންނަ ކޮންމެ ގޮތަކަށް އުޅުނަސް ބަލި ޖެހިއްޖެ ކަމުގަ ވާނަމަ ދެން ހިސާބުން ޝިފާ ދެއްވަން ހުރެއްޖެ ޝިފާ ލިބޭނެ. އެހެން މި ތިމަންނަ ނުޖެހޭނެ އެއްވެސް ވަރަކަށް އެކަމާ ދޭތެރޭގަ ވިސްނާކަށް. ނޫން. އަޅުގަނޑުމެން ވިސްނަންވީތޯ މި ރިޒުގު ދެއްވަނީ ވެސް ﷲ. އެހެންވީމަ މި ތިމަންނަ މި އަނެއްހެން މިތާ އިނަސް ހަމަ ލިބޭނެ ކާއެއްޗެއް. އިނގޭތޯ؟ ބަދިގެޔާ ހަމަޔަށް ނުގޮސް ހަމަ މި އިންނަނީ ހަމަ ހިތަށް އަރުވަނީ ރިޒުގު ދެއްވަނީ ﷲ، ރިޒުގު ދެއްވަނީ ﷲ އެހެން ކިޔަ ކިޔާ އަޅުގަނޑުމެން އިންނަނީ. އަޅުގަނޑުމެން އަތަކުން ގޮސް ކާއެއްޗެއްސެއް އަޅުގަނޑުމެން. އެހެންވީމަ އެއީ އެވެސް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާފާނެ ގޮތެއް އިނގޭތޯ މަރިޔަމްގެފާނަށް އެ މިންވަރު ކުރެއްވި ފަދައިން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތުގަ ލައްވާފަ ހަގީގަތަކީ، އަދި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ގޮތަކީ، އިލާހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަ އިރުޝާދުތަކީ، އަޅުގަނޑުމެން ކާއެއްޗިއްސާ ހަމަޔަށް ދެފައިން ހިނގާފަ ގޮސް އެއްޗިހި ކާށޭ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ މިހެން ތިއްބަސް ހަމަ އަނގަޔާ ހަމަޔަކަށް ނާންނާނެ ދޯ ކާއެއްޗެއް. އަތް ލައްވާފަ ނިސް ކޮންމެ ސަބަބަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަތުން ވަރަށް ރަނގަޅު މިސާލެއް ދޫނިތަކުގެ އުޅުން ދެއްތޯ؟ އާދެ. ޙަދީޘް ބަސްފުޅުގަ އައިސްފައިވަނީ. އެހެންނޫންތޯ؟ އެއްޗެއް ހެނދުނު ހެނދުނާ އެ ދަނީ ހަމަ ހުސް ބަނޑަށް. ގޮސް ހަމަ އެކި ތަންތަނުން ކާއެއްޗެހި ހޯދާލަން އަންނަނީ ބަނޑުފުރިގެންވާ ހާލު. އެހެންވީމަ، މި ހަމަ މި އަޅުގަނޑުމެން ވަކި ކަމެއްގަ މިހެން މި އަނެއް ކާއެއްޗެހި ހޯދުމުގަ އަޅުގަނޑުމެން މި ނުކުންނަނީ ވަގުތު ކިރިޔާ ވަގުތު ލިބޭއިރަށް ފިހާރަތަކަށް ކީއްކުރަންތޯ؟ ކާއެއްޗެހި ހޯދަން ދެއްތޯ ގެޔަށް ސާމާނު ވައްދަން. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ޖެހޭނެ وإذا مرضت فهو يشفين. އަޅުގަނޑުމެންނަށް ބަލި ޖައްސަވަނީ ﷲ، ޝިފާ ދެއްވަނީ ވެސް ﷲ. އެހެންވީމަ ޝިފާ ދެއްވުން، ޝިފާ ލިބޭނެ ސަބަބުތަކުގެ ޝިފާ. އޭގެ ތެރޭގަ އެންމެ ބޮޑު ސަބަބަކީ ހަމަ ބޭރު ތެރޭގަ އުޅޭއިރުގަ މާސްކު އަޅައިގެން އުޅުން އިނގޭތޯ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ހަމަ މިސާލަކަށް މި ޕޮލިހަކަށް ފެނިދާނެތީ އަޅާ މާހެއްގެ ގޮތުގަ ހަދާގެން ނުވާނެ އިނގޭތޯ، މާސްކެއްގެ ގޮތުގަ. އެހެން އަޅުގަނޑުމެން ވިސްނަންވާނީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ލައްވާފަ ސަބަބެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދީނުގެ މި އަނެއް އިރުޝާދެކޭ މިހާރު މި އިނގޭތޯ. އެގޮތަށް އަޅުގަނޑުމެން ވިސްނަންޖެހޭ އިނގޭތޯ. ދީނުގެ އިރުޝާދުތަކުގެ ތެރޭގަ މި ހާލަތަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެކޭ. އަޅުގަނޑު މިކަން ނުކޮށްފި ކަމުގަ ވާނަމަ، އަޅުގަނޑު ވެސް އަދި ހުރިހާ އެންމެންވެސް މިކަމުގެ ޒިންމާ ވާން ޖެހޭނެ. އެ ވިސްނުން އަޅުގަނޑު މިކަން ކުރަން ޖެހޭނެ އިނގޭތޯ. އަތް ދޮވުމާ، އަތް ސާފު ކުރުމާ، މިފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް ހަމަ ފަރުދީ ގޮތުން ކުރަން ޖެހޭ ކަންތައްތަކެކޭ މީ އެންމެންގެ ސަލާމަތަށްޓަކާ. އަދި ބޭފުޅުންގެ ވާހަކަ ވަރަށް ފުރިހަމަ އަޅުގަނޑު މީގެ ވަރަށް މުހިއްމު މައުލޫމާތެއް ލިބިގެން ހިނގައްޖެ. ވަގުތުވެސް ތަންކޮޅެއް ކުޑަތަން ވާތީވެ ދެން އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ގޮތުގަ، އަޅުގަނޑު ދެބޭފުޅުންގެ ދެ ޝޭހުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވޭ ދުޢާ ކުރުމުގެ ވާހަކަ. އެ އަޅުގަނޑު މި ހިތަށް އަރަނީ އަޅުގަނޑުމެން މި ދޭތެރެއިން ކޮންމެސް ވަރަކަށް މި ބަލިމަޑުކަން މައިތިރިވެލީމަ ކޮންމެސް ވަރަކަށް މި ދުޢާ ކުރުމާ އެއްޗެއް ކުޑަކުޑަކޮށް މިހެން ދިޔައޭ. ގޮސް ދެން މިހާރު ބައެއް ބޭފުޅުން ބުނާ ގޮތުން ވެއްޖެއްޔާ މިހާރު އަނެއްކާ ބޮޑުވީމޭ، އަނެއްކާ ގުނޫތު ނާޒިލާ އެއްޗެސް ކިޔަން އެބައުޅޭ، އަނެއްކާ ފަރަން އެބައުޅޭ، އަނެއްކާ ތަންކޮޅެއް ދޭއިރު މިކަން އެބަދޭ. އެހެންވެ މީތިވެސް މި ވެރިޔެއް ވާކަހަލަ ގޮތަކަށް މި އިންނަނީ. މިހާރު ދުޢާ ކުރުމުގަ ވެސް ހުރެދާނެ ދެއްތޯ އަދަބުތަކެއް ނޫނީ ސަބަބުތަކެއް ހާލަތްތަކެއް އޭތި އިޖާބަ ކުރައްވާ ބައިވަރު ކަންތައްތަކެއް. އެހެންވީމަ މިކަމަށް ކޮންމެސް ވަރެއްގެ އަލި އަޅުވާލަދެވޭ ދެ ބޭފުޅުން ވަރަށް ކުރުކޮށް ވަގުތުވެސް ކުޑަތަންވުމާ އެކީގަ ދުޢާ ކުރުމުގަ އަދަބުތަކާ ހާލަތްތަކާ އެއާ ބެހޭ ގޮތުން އިނގޭތޯ. އުސްތާޛު މައުމޫން. އާދެ، މި ދުޢާ ކުރުމުގަ ހަގީގަތުގަ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތުތަކެއްގެ ވާހަކަ އެބަހުރި ބަޔާން ކުރައްވާ. މިސާލަކަށް މި ހުކުރު ދުވަހުގެ މި މެންދުރު ވަގުތު އެއީ އެއް ވަގުތެއް ކަމުގަ ބަޔާން ކުރައްވާފަ އެބަވޭ. ދެން އިރު އޮއްސޭ ވަގުތަކީ ވެސް ހަމަ މި ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް ގޮތުގަ ބަޔާން ކުރައްވާ ނުވަތަ އަސުރަށްފަހު އިރު އޮއްސުމާ ދެމެދުގެ ވަގުތަކީ. ދެން ހަމައެއާއެކު މި އަޅުމެންނަށް އެބަހުރި ބަޔާން ކުރައްވާފަ މި ފަތިސް ނަމާދަށް ފަހު އިރު އަރާ ވަގުތުކޮޅަކާ ހަމަޔަށް އެ ޟުޙާ ނަމާދު އެ ދެމެދުގަ އެ ވަގުތުގައި ހަމަ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް ކަމުގަ. އެހެން މިގޮތަށް ހުންނަ ވަގުތުގެ ބޭނުން އަޅުމެން ހަމަ ރަނގަޅު ގޮތުގަ ހިފަން އެބަޖެހޭ. ހަމަ އެހެންމެ، ހަމަ އެއާއެކު އަޅުމެން މި މިސާލަކަށް މި ރޯދަ ހިފުން އިނގޭތޯ؟ ރޯދަވެރިޔާ މި އިރު އޮއްސޭ ވަގުތުގަ، އެ ވަގުތުގަ ކުރާ ދުޢާޔާ ﷲ ދެމެދުގަ ހުރަހެއް ނުވާ ކަމުގަ އެބަވޭ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ މި ދުޢާ ކުރުމުގަ އަޅުމެން އެބަ ވިސްނަންޖެހޭ މިކަހަލަ ކަންތައްތަކަށް ވެސް އިނގޭތޯ؟ މިކަހަލަ ވަގުތުތަކަށް ވެސް ވިސްނަން އެބަޖެހޭ. ހަމަ އެއާއެކު ކުރީގަސް ފާހަގަކުރި ފަދައިން ހިތުގެ އިޚްލާޞްތެރިކަން އެ ވަރަށް މުހިއްމު ކަމެއް. އިޚްލާޞްތެރިކަމާއެކު އިޖާބަ ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އެބަ ހިތުގަ ކަނޑައަޅަންޖެހޭ، ބިންވަޅު ނަގަން އެބަޖެހޭ. މާނަޔަކީ ވަގުތުން އިޖާބަ ނުކުރެވިޔަސް އޭގެ ބަދަލުގަ ކޮންމެސް އެހެން ގޮތަކުން އޭނާޔަށް އޭނަ ރަނގަޅު ގޮތެއް ﷲ މެދުވެރި ކުރައްވާނެ. އިނގޭތޯ؟ އެ އަޒުމް، އެ ނިޔަތް އޮންނަން ޖެހޭނެ. އެކަން އޭނަގެ ހިތުގަ ކަނޑައެޅިފަ އޮންނަން ޖެހޭނެ. އެހެން އެގޮތަށް ދުޢާ ކުރުން. ދެން ދުޢާ ކުރުން މި މިސާލަކަށް މި ދެން އިބްރާހިމް ފާހަގަކުރެއްވިތާ މިސާލަކަށް ޤުނޫތު ނާޒިލާވެސް ދޭތެރެއަކުން ކިޔާފަ އަނެއްފަ ދޭތެރެއަކުން އަނެއްކާ ހުއްޓާލާފަ މިކަހަލަ ގޮތަކަށް ވެދާނެ. ދެން އޭގަ މި އަންނަނީ ހަގީގަތުގަ އޭގަ މި ޤުނޫތު ނާޒިލާގެ ވާހަކަ ހުއްޓުމަކަށް މި އައީ ހަގީގަތުގަ އޭގަ މި ހައްތާވެސް އެކަ މީހުން އެއްތަން ގިނަ ވަގުތު އެއްތަން ވިޔަ ވެފަ ނުބޭތިއްބުމަށްޓަކާ ދެން އެވަގުތުގަ ހަމަ މި އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ވެސް ހަމަ އިލްމުވެރިންގެ ފަރާތުން ވެސް އަބަދުވެސް ދެވެމުން ދިޔަ އިރުޝާދެއް އެ ގޭގަ ކަމުގަ ވިޔަސް އަމިއްލަ ގޭގަ ނަމާދު ކުރި ކަމުގަ ވިޔަސް މި ޤުނޫތު ނާޒިލާ ކިޔަން ވާނެ. މާނަޔަކީ މި ދުޢާ ކުރުން އިތުރު ކުރުމުގެ ވާހަކަ ހަމަ ވަރަށް ބޮޑަށް އިރުޝާދު ދެވިފައިވޭ. އެހެން އެގޮތުން ހަމަ އެ ދުޢާ ކުރުން އެއީ އަޅުގަނޑުމެން ދޫކޮށްލައިގެން ވާނެ ކަމެއް ނޫން. ދެން އޭގެ އަދަބުތަކެއްގެ ވާހަކަ ވެސް އެބަ ހުރި. އެހެންނަމަވެސް ދެން މި އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑު މި ވަގުތު ކުޑަވެފަ އޮތީމަ ދެން އަޅުގަނޑު ކުރުކޮށްލަން. އާދެ، ހަގީގަތުގަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ބަސްފުޅު އެއީ މިކަމުގަ އަޅުގަނޑުމެން ހަމަ އެންމެން ވެސް ހަމަ ވަރަށް ފުރިހަމަ މެސެޖެއް. ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الدعاء هو العبادة. ދުޢާއަކީ އެއީ ހަގީގަތުގަ އަޅުކަމެއް. އިނގޭތޯ؟ ހަގީގީ އަޅުކަމަކީ ދުޢާ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވެފަ މިވާ ހާލަތުގަ ހަމަ ގިނަ ގިނައިން ދުޢާ ކުރަން. އިނގޭތޯ؟ ހަމަ ކޮންމެ ނަމާދަކަށް ފަހު އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ، މި ޤުނޫތު ނާޒިލާގެ ހަމަ ދުޢާ ކުރަންވީ. އިނގޭތޯ؟ އަދި މި އަޅުގަނޑުމެން އެހާ އެކީގަ މި އަނެއް ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއް ދުޢާއެއް ހެނދުނާ ހަވީރުގެ ޒިކުރުތައް. އިނގޭތޯ؟ ހަމަ ދުޢާތަކެއް. އިނގޭތޯ؟ މި بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މިކަހަލަ ދުޢާތައް ހަމަ ގިނަ ގިނައިން އަޅުގަނޑުމެން ކުރަންވީ. އަދި އާޔަތުލް ކުރުސި، ފަލަގި ނާސް ތިން ސޫރަ މި ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ. ހަމަ މި އަޅުގަނޑުމެންގެ ހަށި ރައްކާ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން ވިސްނަންވީ ހަމަ ސަބަބުތަކުގެ ހިފުމެއް، ޝަރުޢީ ސަބަބުތަކެއް އެއީ. އިނގޭތޯ؟ އެހެން ދުޢާއަކީ އޭގެ ޒާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުންނަށް ދެއްވާ އެންމެ މަތިވެރި، އެންމެ ވަރުގަދަ ހަތިޔާރު. އިނގޭތޯ؟ ހަމަ ޔަގީނުން ވެސް ހަމަ އެއްވެސް މީހަކަށް މި ނުހުއްޓުވޭނެ، އަނެކާގެ ކިބާގެ ނުހުއްޓުވޭނެ ހަތިޔާރެއް މި ހަތިޔާރަކީ. އިނގޭތޯ؟ ހަމަ ކޮންމެ މީހަކަށް ވެސް ލިބިފާވާ ހަތިޔާރެއް މި ހަތިޔާރަކީ. މާނަޔަކީ ލިބިފާވާ ވަރަށް ބޮޑު ބާރެއް މި. އެހެން މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް އިޚްލާޞްތެރިކަމާ އެކީގަ ﷲ އަށް ދުޢާ ކުރަން. އިނގޭތޯ؟ އެހެންނަމަވެސް ކުރިން އަޅުގަނޑުމެން ދަންނަވަމުން ދިޔަ ގޮތަށް އިނގޭތޯ؟ ފާފަތައް ކުރުން ހުއްޓާލަން ޖެހޭނެ. އިނގޭތޯ؟ ތިމާ ޙަލާލު މި ކާއެއްޗެހި ހޯދަން މި ތިމާ ލިބިގަންނަން ޖެހޭނީ، ތިމާގެ ދަރިންނަށް ދޭން ޖެހޭނީ ޙަލާލު ރިޒްޤު. އިނގޭތޯ؟ އެއްވެސް ޙާލެއްގަ ﷲ ނަހީ ކުރައްވާ ގޮތަށް އެކަން ކޮށްގެން ނުވާނެ. އަދި ތިމާ މި ޢަމަލުތައް ސީދާ ކުރަން ޖެހޭނެ. ﷲ ގެ ދީނަށް ރުޖޫޢަ ވާން ޖެހޭނެ. ﷲ ގެ ދީނާ ދޭތެރޭ ޝައްކު އުފައްދާގެން ނުވާނެ. އިނގޭތޯ؟ މިގޮތަށް ﷲ ގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މަލާމާތެއް ކޮށްގެން ނުވާނެ. އެކަލޭގެފާނުގެ ރިސާލަތު ތެދު ކުރަން ޖެހޭނެ. މިގޮތަށް ކާއިނާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ލައްވާފައިވާ އެކި ކަންކަމުގަ މުޞީބާތްތަކަށް އަޅުގަނޑުމެން މި ކެތްތެރި ވުމާ އެކީގަ އެ ކަންކަމުގަ އަޅުގަނޑުމެން އެކަންކަމުން ސަލާމަތް ވުމަށް އެދި ދުޢާ ކުރާ ޙާލުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާ ކޮށްފި ކަމުގަ ވާނަމަ، އިންޝާ ﷲ ހަމަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ދެއްވާނެ. އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ދެކިގެން ނުވާނެ. އިނގޭތޯ؟ މި އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަނިޔާވެރިވޮޑިވެގަންނަވާ ކަމަށް ނުވަތަ އަޅުގަނޑުމެންނަށް ދެރަ ނިކަމެތި ގޮތްތައް ﷲ މިންވަރު ކުރައްވާ ކަމަށް ނޫން. މި ހުރިހާ ކަމެއްގެ ފަހަތުގަ ވަރަށް މަތިވެރި ޙިކުމަތްތަކެއް އެބަވޭ. ސަބަބެއްކަމުގަ ހަމަ އޭގެ އެންމެ ޙިކުމަތެއްކަމުގަ އެކަށީގެންވޭ ތިބާ ކުރާ ދުޢާތައް. ތިބާއަށް ދުޢާ ކުރުމުގެ ހިތްވަރު. އިނގޭތޯ؟ ޤިޔާމަތް ދުވަހު އިނގޭތޯ؟ އިންސާނާ އޭނަގެ ތިލަފަތް، ހެޔޮކަމުގެ ތިލަފަތް އޭނަ ފެންނަ ހިނދުގަ، ހެޔޮކަމުގެ ފަތް އޭނަ ފެންނަ ހިނދުގަ، އޭގެ ބައިވަރު ހެޔޮކަންތައްތައް އިތުރަށް ހުރެގެން އޭނަ އެކަމާ ދޭތެރޭގަ ސުވާލު ކުރެއްވުމުން އޭނަ ޖަވާބު ލިބޭނެ ތިބާ ކުރި ދުޢާގެ ސަވާބޭ އެހެރީ. އިނގޭތޯ؟ އެހެންވީމަ ކިހާ ބޮޑު މި ފުރުސަތެއްތޯ މި ލިބެނީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ އަޅުގަނޑުމެން ނުވާނެ ނޫންތޯ ބުނާކަށް އަޅުގަނޑުމެން ދުޢާ އެބަ ކުރަމޭ ވަރަށް ބައިވަރު. އެހެންނަމަވެސް ނަތީޖާ ނުފެނޭ. ނަތީޖާ ފެނުނު އެންމެ ބޮޑު ނަތީޖާ ބޭނުންވާ ދުވަހު ނަތީޖާ އޮތީ ފެންނަން. އެހެންވީމަ އެއްވެސް މީހަކު އެކަމާ ކަންބޮޑު ނުވެ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ އަދި ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ވަޞިއްޔަތް ކުރަން ބޭނުންވަނީ ހަމަ އަޅުގަނޑުމެން ގިނަ ގިނައިން ދުޢާ ކުރަމާ ހިނގާށޭ އިނގޭތޯ. އިސްލާމިކް އެފެއާޒް އިން އެބަ ދެއްތޯ ދުޢާއެއް ވެސް ހަމަ ތައްޔާރު ކުރައްވާފައި ދުޢާ މިހާރު ހަމަ އަޅުގަނޑަށް ހީވަނީ ޕޭޖުން ފެންނަ ލިބެން ހުންނާނެހެން. ހަމަ އެ ދުޢާ ވެސް ހަމަ ނަމާދުގަ ހަމަ ފަހު ރަކުޢަތުގަ ހަމަ ކޮންމެ ނަމާދެއްގަ ހަމަ ކުރަންވީ އަމިއްލައަށް ކުރާއިރު ވެސް އަދި ޖަމާޢަތުގަ ކުރާއިރު ވެސް ހަމަ އެކަ ދުޢާ ކުރެވިދާނެ. އިނގޭތޯ؟ ހަމައެކީގަ މި މިސްކިތްތަކުގަ ހަމަ މިހާރު ރާއްޖޭގެ ހުރިހާ މިސްކިތްތަކެއް ވެސް ކުރެވެމުން ދަނީ. ހަމަ އެ ދުޢާގެ ބައިވެރި ވެސް ވެވޭނެ އިންޝާﷲ. ޖަޒާކަﷲ ޚައިރާ. އަޅުގަނޑު މިއަދުގެ މި ޕްރޮގްރާމް ވެސް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އާދެވިފަ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގަ ފުދޭވަރަކަށް އަޅުގަނޑުމެން ސަބަބުތަކުގެ ހިފުމަށާ އަދި ޚާއްޞަކޮށް ދުޢާ ކުރުމުގެ ވާހަކަޔާ އަޅުގަނޑުމެންނަށް ދިމާވާ އެކި އެކި މުޞީބާތްތަކާ މި ހުރިހާ ކަމެއްގެ ޙިކްމަތްތަކާ މިކަހަލަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރަމުން ހިނގައްޖެ. އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ އަޅުގަނޑުމެން މި ޙާލަތުން މުޅިން އާ ޙާލަތަކަށް، މުޅިން އާ ނޯމަލް ޙާލަތަކަށް އަޅުގަނޑުމެން ދެވޭނެ ކަމަށް. އެހެން ނަމަވެސް އެކަމަށް ދިޔުމަށްޓަކާ ދެ އުސްތާޒުންގެ ވާހަކަ ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ހިނގައްޖެ. އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެކޭ ދުޢާ ކުރުމާ، ޚާއްޞަކޮށް ސަބަބުތަކުގެ ހިފައިގެން ދުޢާ ކުރުން. އެހެންވީމަ މި ކަމަށް އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުން ވެސް މިވަގުތަށް ބަލައިފިއްޔާމު، ތަންތަނަށް ވަންނައިރުގަ މާސްކް އެޅުމާ، ބޭރުގަ އުޅޭއިރުގަ މީހުންނާ ގާތްގަ ނުވުމާ، އަތް ބަރާބަރަށް ދޮވުމާ، ސާފު ޠާހިރުކަން އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ މަތި މިވަރަށް ވަރަށް ބޮޑަށް މިކަމަށް ބާރު އަޅުއްވާފަ އޮތްކަމަށް އަޅުގަނޑު މިކަމަށް ރައްކާތެރިވެއްޖެޔާމު، އިންޝާﷲ އަޅުގަނޑުމެން އަދި އިތުރަށް އެ މީގެން ފަސޭހަވުމުގަ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ޚާއްޞަ މައުޟޫޢަށް އިންސާފުކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެންނެވި ދެ ޝޭޚުންނަށް ވެސް އަޅުގަނޑުމެންގެ ދެ އުސްތާޒުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ އުއްމީދު މިކުރަނީ އަޅުގަނޑުމެން މި ޙާލަތުން އެހެން ޙާލަތަކަށް އަރައިގަނެވޭނެ ދުވަހެއް އަވަސްވުން. އިންޝާﷲ އަޅުގަނޑުމެންގެ މަސައްކަތް އޭތޯ އެކަން ވެސް އޮތީ އަޅުގަނޑުމެންގެ އަތްމަތީގަ. އަޅުގަނޑުމެން މަސައްކަތް ކުރި ވަރަކަށް ޑޮކްޓަރުންގެ އިރްޝާދާ އެއްކޮށް ސަބަބުތަކުގެ ހިފާ ދުޢާކޮށް ﷲ ގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ދުޢާ ދެންނެވުމުން އިންޝާﷲ އަޅުގަނޑުމެން ވީހާވެސް އަވަހަކަށް މިކަމުން ސަލާމަތްވާނެ. އަދި އެއްފަހަރު ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު އިބްރާހިމް ރަމީޒް ތިބޭފުޅުންނާ މި ވަކިވެލަނީ އަންނަ ހޯމަ ދުވަހު މީގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.